คุณนพดล สายเกิบขาด สายเกิบ สิ บาย สิไปขาดเฮ็ดหยัง มื่นล้มเด้ มันบ่แม่นสายเกิบขาดเด้อ ยืนยัน ยันแฮงหลายมื่นล้มนั่นแหล้ว มันบ่แม่นใส่เกิบขึ้นโพนนี่เดี๋ยวนี้ คนละยืน คนละยัน เขายืนยันคือรับรองมานะว่าเมืองลาวก็ซื้อเบอร์นำไทยนะ คุณนพดล ฉันไปนอนอยู่เวียงจันทน์ 2 คืน มื้อเพิ่นเปิดสะพาน แล้วฝันว่านพดลเอาดนตรีเพชรพินทองไปเล่น อายุเท่าไหร่ล่ะปีนี้ แล้วถามข่อย พอข่อยบอกอายุไป ไปซื้อเบอร์แล้วถืกยังวะ นั่น เห็นบ่ล่ะ ก็ไปฝันคิวย้อนนอนอยู่ฝั่งลาวตัน แฮงคุยตื่มเข้าไปอีก มันบ่แม่นข่อยคุย นอนอยู่ฝั่งไทยมีโอกาสฝันบ่ เป็นหยัง บ่หลับนี่แหล้ว เป็นหยังสิบ่หลับ หลับได้จังได๋หนวกหู มันสิหนวกหู ดึกดื่นเที่ยงคืนตี 1 ตี 2 ลูกหลานแทนที่สิพากันหลับก็นอนยังบ่นอนอยู่ เป็นหยัง เนี่ยคนไทยมีแต่คนรวยๆนี่แหล้วล่ะ มีเงินหลายก็ซื้อมอเตอร์ไซค์ขี่แข่งกันนั่นแหล้ว เออ แข่งเลย แอง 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 เขาบอกว่าค่อยๆนี่เปียงบักหลา รถเจ้าติ คือ เพิ่นว่า แอง แอง คันซักกะย้ายไปเฮ็ดหม่องใหม่นี่เปียงถนนหลวงตั๋ว เออ คันเฮาขี้คร้านเว้านำปิดประตูปั๊บ บ่มีผู้เบิ่งย้ายหม่องแล้วเลยเบิ่น เออ ก๊อก ไปเลย แอง ก๊อกแก๊ก แอง เหลียวไปจะไว โอ้ บอกมือคนมาซอย มือจะได้คือมีเกิบ คือแน่ เขาเจ้าว่าไปซอยมันแท้แม่พ่อใหญ่ โย ซอยมันหยัง รถมันตั๋ว เออ ซอยบ่ได้ คันซักก็ไปโจมมันออกจากทางในเปียงโย ถนนหลวงผู้ใดก็มีสิทธิ์ล้มใส่ได้หมด แม่น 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 ยามมื้อเช้าเห็นแต่แต๊แต๊แต๊ แม่น แต๊ คอหักตาย มันบอกก็แก้ความฝัน ฝันก็ฝันโพด ฝันฟ้อ ฝันลวง ฝันเลย จักสิซื้อบ่อนใด ดีตัวข่อยลุกก่อน คันบ่ลุกก่อนเห็นเหมือนน่ะ ซุมโรงงานตุ๊กตา โรงแรมโลเย็น ภาษาหรือแก๊สระเบิดพุ้นนี่ ข่อยขี้คร้านเว้านำ ลุกขึ้นหัววิดหมอนแจ้งวะแล้วตัน แล้วสิให้ข่อยซื้อตัวใดล่ะบัดนี้ เอาก็แล้วแต่เจ้ามักแล้ว คันว่าเฮียแคล้วจัดมวยชิงแชมป์ เนตรน้อยเสียแต้ม ถูกมันผลอย่างจัง พุ่มพวงก็มา ฮันนี่ก็มา จักสิซื้อผู้ใดบัดนี้ ซื้อผู้สุดท้ายดิ ไผ พ่อสลิดนี่ พ่อสลิดปิดงาน เหตุการณ์จังเศร้าได้ เลขยังเลยพ่อสลิดนั่น จอยๆ บอกเพิ่น บอกเพิ่น โอ้ ปึกคือเจ้านี่ก็ยังอยู่เนาะ เออ หั่นละซื้อแน่เจ้าผู้เพิ่นปอง พ่อสลิดปิดงานเลขยัง 92 บ่ บ้าที่สะกะ 4 ลิดกะ 3 ปิดกะ 8 438 ฟาดเบิ่งแม่ บ่ถืกแต่หมู่หนึ่งวะ เออ อยากซื้อเลขเขาก็สลาดได้ติ สลาดหยัง ซื้อดักหน้าดักหลัง ทั้งโต๊ดทั้งเต็งทั้งนั่งยองๆ มันสิมีมุมบ่ สมมุติเพิ่นรวยเนาะ เพิ่นนั่งยองๆซื้อเลข ผู้ใดรวย เจ้าหั่นละ ไผว่า ซุมสามล้ออยู่ขอนแก่น มื้อนั้นข่อยไปแวะ อัน ขับรถผ่านขอนแก่นไปอยู่สามเหลี่ยมหั่นแหล้ว บ่ รถกินกาแฟน้องก็ไป รถว่า โอ้ย คันไผอยากรวยเฮ็ดคือเฒ่านิ่งหน่องเด้อ เออ นั่งยองๆซื้อแล้วถืกเอา ถืกเอาว่าซั่น เจ้าหลงเชื่อเขาอยู่ติหั่นนี่ ข่อยก็ว่าสิเฮ็ดนำแหล้ว บ้าติ ข่อยคุยซื่อๆ เอาบ่ได้รวยอีหลีบ่ซั่น บ่แล้ว สิรวยมาแต่ไส บ้านก็เซา เขาก็ซื้อ โอ้ย เกือบเฮ็ดนำตัวซั่นนี่ ทรงผมตกเขาว่าซั่นได้เย็นนี่ โอ้นี่บ่ เออ โอ้ย สายลูกรังเอ้ย มันหยังอะ สายลาดยาง มันบ่แม่นทรงผมตก มันหยังซั่นน่ะ ติ๊ก ว้าย โอ้ย เบิ่งปากเพิ่นละเตื้อยออกปานติ๊กอีหลี หาผ้ามามัดหัวบังเด้ คือสิคืออยู่ในหนังศิลามณีตะกี้แต่ว่า เจ้ากาวิน พุ้นล่ะ มันบ่แม่นดอก ติ๊กหยังมันสิตาหิบแท้ ติ๊กนิ่งหน่อง หึ บ่มีดอก เขามีแต่ติ๊กซิโร่ นั่นเขานี่เล่าเว้ย บ่ คือยังไงหมู่เพิ่น อิจฉาเขา บ่อิจฉาดอก มันอยากได้คือเขาอะ บ่อยากได้ดอกแนว ไปเบิ่งเที่ยไหน บ่ ข่อยเอาลงแล้วบ่มีบ่อนเบิ่งดอก ถ้าเจ้ายังไปไกลเลยเด้ผมนั่น ผมมันอยู่หัวนี่ละ มันบ่ไปฮอดแปดริ้วดอก มาแล้วเอาขึ้นหั่นเว้ย เอา สิแท่งโพด อันนั้นมันยังบ่ขึ้น เบิ่ง สิหวีให้ หวีให้เพิ่นแน่ อุปาด หวีแม่ โคตรพ่อโคตรแม่ หวีมาแต่ทางไหนก็รอด เขียวว่ามันเขียวขาด ยังบ่ทันแล้วเลย เอา ยังมีอยู่บ่ ฮ้องเพลงจบปั๊บ มือกีตาร์โดดมาหน้าเวที มาสโลว์กีตาร์ สโลว์ อีก โอ้โห เออ มือคีย์บอร์ดก็อู้มาสโลว์ โอ้ สโลว์คีย์บอร์ด มือกลองก็หอบมาสโลว์เลย หอบมา มันสิหอบมาไหวแล้ว มันหลายหน่วยอะ บ่ได้บ่ มันก็นั่งตีอยู่หม่องเก่ามันน่ะนะ เออ โป๊ะ ถุ่มโป๊ะ ผู้เบิ่งสังหยาบ หยาบ หยาบ จักดอกไม้ หยาบ จักพวงมาลัย เดไม้กัน หอมแก้มกัน เขาต้องกัน เออ โอ้ย จับมือซื่อๆก็ดีใจ ถอดเสื้อโยนลงไปก็ยากกัน ให้ลองมึง เฮ้ย เพิ่นบ่เอาดอกของเจ้า 7 มื้อแล้วบ่ซัก บ่ หาเว้าได้ทุย จักมื้อซั่น 12 มื้อ พุ้นล่ะ อู้ ยากซ่าผู้ลนฮ้องเพลงก็ได้ เฮฟวี่ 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 โพด ผู้บ่เหือบ่แฮงแน่ ฮ้องได้เครื่องเพลงเท่านั้นเป็นลมล่ะ ใจมักซะอย่าง เต้นบ่ได้ก็จับคันหัวตอดเงาคือกระป๋อมนี่เขาเด้ สมัยข่อยเป็นบ่าวบ่ได้ฮ้องยากปานนี้ดอก นั่งพับเพียบฮ้องเอาติ บ่ อันนั้นเพลงไทยเดิม นั่งรถเข็น รถเข็นน่ะไพวันตัว คุกเข่า คุกเข่ากราบพระ เอา โอ้ย ยืนใส่เสื้อนอกผูกเนคไทจังซี่แหล้ว การแต่งกายสุภาพเป็นการให้เกียรติผู้เบิ่งยังว่า อ๋อ เอาอีหลีนี่แหล้ว นักเต้นก็บ่มีเด้สมัยนั้น ไฟก็บ่แจ้งปานนี้ เอาอีหลี เออ อักขระฉันทลักษณ์ภาษาไทยเขาฮ้องนี่ โอ้ย รักษาได้เป็นอย่างดี เนื้อเรื่องเนื้อหานี่ อารมณ์เพลงนี่ โอ้ย ผู้เบิ่งนั่งเป็นระเบียบเรียบร้อย บางเทื่อคล้อยตามอารมณ์เพลงว่ามันได้อยู่เหตุการณ์เดียวกัน โศกนำกันไห้นำกันก็มี โฆษกไปอยากเปิดเพลงเลยก็ไปซื้อแผ่นเสียงมาเปิดเอง แต่ข้อยก็ต้องยอมรับว่าเฒ่านี้เสียงดีมาตั้งแต่น้อยจนเฒ่านี่ มันจะได้ก็ละเดียวนี่ เอา มันคือจังเปลี่ยนหน้าได้ไวแท้วะ บ่ได้เปลี่ยน ข่อยอยู่พี้ คนละอัน โอ้ สองอันเลยบาดนี้ สองอัน เฮ็ดได้ดอก กูเลยซื่อๆอยู่ เดี๋ยวเด้อบาดนี้ อู้ เสีย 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 บริวารมีพร้อม เอาไว้ โอ้ เสีย เสีย สมาชิกเสีย เสียหลาย ของใหม่ๆ ทั้งนั้นต้น แม่น ก็นี่ก็ฮอดส้มผักเสี้ยนก็มี กระซองมีหมด แกงส้ม บักม่วงสุก มีฮอดบักม่วงสุก มันเอิกล่องคือมันหลังล่องแล้วนี่ หลังล่อง ใส่ละบาตรเด้ บาตรอีหยัง มาบิณฑบาตบ่แม่นติ อ๋อ ต้มมึงเอ้ย ผู้ใดละพาต้มบักม่วงสุก เป็นบ้าซะบ่ เป็นบ้าซะมันสิมาใส่บิณฑบาตซะบาตร บ้าจะได้บ่นพระแม่ สิอายเฮ็ดหยังล่ะเนี่ย โอ้ย สิเป็นบ้าอะไร นี่เนี่ย ว้าย บ่แม่นไผอีหลี ผมอยู่ของมันนี่ มีอยู่ มีอยู่ โอ้ย โอ้ย คนจะได้มาคือพระแท้วะ เฮ้ย อาจจะเป็นบ้าเหมือนหมู่พวกไร พระอยู่ไสเลย คือนี่แหละ เฮ้ย คือพระซื่อ ๆ นั่นติล่ะ คนมันคนเลย นี่เป็นน้ำเจ้านี่ล่ะ อย่ามาว่าข่อยเด้อ เป็นน้ำเจ้าตัว จ่มแปดๆ มา เขาก็นึกว่าเป็นพระ เขาก็เนี่ยเอามาใส่บาตร มันบ่ได้เกี่ยวกันจ่มดอก เอ้า บ่จ่มจังใดเหรอ มันว่าข่อยเปลี่ยนหน้ามันว่ะ เอาแล้วเจ้าได้เปลี่ยนบ่ล่ะ ก็บ่ได้เปลี่ยนเลยเว้ย บ่เปลี่ยนเขาสิว่า เฮ้ย จักหัวมันแล้ว มันว่าข่อยเป็นเจ้า มันว่าเจ้าเป็นข่อย เนี่ยมาบ่บอกเขาเว้ย เจ้านี่ก็โพดเหลือดอก โพดหยัง เฮ้ย เฮ็ดหยังก็ขายหน้าหมู่หน้าพวกนำพร้อม ขายเฮ็ดหยัง บ่อายเขาบ่ล่ะ อายไผ ย่างเหินอยู่แต่หัวค่ำพุ้น เอาย่างก็สิอายเบิ่งเนี่ย เนาะ เฮ้ย อยากออกมาแฮงแท้เดี๋ยวนี้ ได้ยินเสียงพิณนี่แค่แล่นออกมาโลด เอามาตัวข่อยมักพิณ ก็ฮู้อยู่ มักก็เบิ่งบ่ มรดกพ่อแม่เฮาเนาะ นั่นตัว ก็มรดกซุคนนั่นล่ะฮะ เจ้าของบ่เบิ่งเจ้าของเนี่ย เบิ่งเฮ็ดหยัง เฮ้ย หัวเหลี่ยมภาพๆ อยู่นั่น เอ้า เดี๋ยวเบิ่งผมน่ะบ่มีพอเส้น ตีตาแต่ผู้อื่น หยัง เจ้าของว่าซั่นว่ามันนั่งสั่นหัวเข่าหัวมัน เฮ้ย เห็นว่าเขาก็บ่ปานนี่ดอกเว้ย แม่นบ่เหรอ โอ้ย ก็ค่อยปานนี่เขาผูกคอตายแล้ว นี่ผูกคอตาย โอ้ ถึงงอนต่อแล้ว โอ้ย เครียดอีหยัง ตกลงกันบ่ได้ที่จังสิไปผูกคอล้มจมคอตาย อย่าเถียงกัน อย่าเถียงกัน ใส่ๆ มันได้อยู่วัดเดียวกันบ่แม่นนั่นล่ะ อีหยังอีกคะนี่ ไผสิเป็นเจ้าอาวาสก็เป็นไป คือได้ผู้ใดแก่พรรษากว่ากัน ผู้นั้นเป็นเจ้าอาวาสซะ แม่นเวลาอยู่เฮาก็จะอยู่กุฏิเดียว เกิดบ่พอใจกัน บีบคอกันตาย คาผ้าเหลือง อายพ่อไปออก อยู่กันคนละกุฏิ หาเณรอุปัฏฐากคนละองค์ ทางที่ดี ทางที่ถืกใจนะ แบ่งครึ่งหมู่บ้านบิณฑบาตไปคนละคุ้ม คันยังหลงทีมกัน ทีมหนึ่งห่มเขียว ทีมหนึ่งห่มเหลืองติ มันจังบ่หลงกัน มันบ่แม่นพระ เออ มาพี่บ่แม่นพระ เหลียวมาแต่พุ้นมาคือๆ อยู่วะ มันคือพระซื่อ ๆ ขอโทษนะ บ่แม่นเจ้านี่บ่น้อ ขี่มอเตอร์ไซค์บิณฑบาตอยู่บ่เท่านี่ อยู่ไสเดี๋ยวนี้ มอเตอร์ไซค์พาล้มอยู่คอสะพาน จังเห็นกางเกงยีนส์ซ้อนทั้งใน เพิ่นเตรียมสิไปเที่ยวทั้งคืนต่อ เออ สิไปเที่ยววัดเสมียนนารี วัดเสมียนนารี มันสิไปวัดเสมียนนารี นี่เนี่ย เจ้านี่สำคัญแท้ ๆ สำคัญตัว จากบ้านมาสองมื้อลืมหมดทุกอย่าง เขาบ่ได้ลืม เอามาอยู่บัตรประชาชน ข่อยบ่ว่าลืมบัตรประชาชน ลืมหยังซั่น ลืมลูกสาวข่อยติ เอ้า มีลูกสาวซะบ่ บ่มีเลย สวัสดีครับพ่อเฒ่า โอ้ย พ่อเฒ่า เอ้า หัวงอกก็มีห้าขวบมึงเอ้ย ย่างเบิ่งหาได้เป็นลูกเขย เฮ้ย ตะกี้สั่งหยังอยู่จังบ่อยากเสี่ยง บ่ฮู้ว่ามีลูกสาวนี่ล่ะ โอ้ย เขาลงหนังสือพิมพ์ บ่ได้อ่าน ออกฮอดวิทยุ บ่ได้ฟัง มีฮอดในโทรทัศน์ บ่ได้เบิ่ง พัดลม ตู้เย็น หม้อหุงข้าวไฟฟ้า เครื่องบัดจอกบัดจี เซฟตี้คอก เซฟตี้คาร์ ไฟนีออนหลอดน้อยบ่เปลืองไฟ คันหลอดใหญ่เปลืองไฟ บ่ต้องใช้ เก็บไฟได้โดน ตัวนั้นคือแบตเตอรี่ ลงท่งลงท่า ไต่กบไต่เขียด หา ปูหาปลา ติดเครื่องเด้อบัดนี้ เครื่องก่อสร้างมักแนวใด ปูพื้นแบบใด เอา คำมะนา คำมะนา เกรด A ถึง Z ก็ได้ เออ สุขภัณฑ์นี่ สุขภัณฑ์ สักโครกหรือนั่งยองๆ เอายองๆ ก็ได้ เอาไม้ลำปอปั่นซะ มีอยู่บ่ ประหยัดดี เออ ไม้ลำปอปั่นลูกทุ่งแท้ บ้านเฮาน้ำแก่กันแท้ แล้วธุระเข้าบ้านโลด โอ้ มีเหรอคะแท้ สังเกตยามฝนตกมา ไม้ลำปอมันฟูอยู่น้ำแก่กันแท้ กุดจี่หนีตายอาศัยไม้ลำปอกอดละอ้อมละอ้อม คนเห็นแทนที่สิได้โตนสิซอยมันยังบ่ซอยเด้ ยังไปรวบรวมกุดจี่มาขั่วผสมกันกับตั๊กแตนจับจิ้งหรีดอยู่ โอ้ย มัน น้ำเต็มกันแท้ ล้นกันแท้ มีได้แหห้าวขึ้นมาจะหว่านดึงมาเต็มเผา โอ้โห มีแต่ปลาไอ้ต้อย มีแต่กะปู คือไหว คันสิถิ่มก็เสียดาย คันสิบาดก็ย่านหนีบมือทุบแตกๆ ท่าบั้งลั่นไปใส่ปลาไหล เป้ย โอ้ย เต็มบั้ง แม่นแนวโหดเนี่ย เต็มบั้งพอล้อ มีแต่ปลาไหลล้วนๆ เลย เท่ออกมามีแต่งูปลาตายกองกันเละๆ อยู่ มันเข้าไปในหั้นได้ยังไงวะ ก่อนเนาะ โอ้ มันเข้าก่อนปลาไหล น้ำก่อนลงบาดนี่ เขาก็ไปขวดบวกต้องลองลงบาด เอาเงี่ยไปใส่ดักกบ ปุ้ย มากระดอกกระเดียดแน่นพอล้อแม่ โอ้ย กบเขาเลี้ยงซะละวะจังหลายปานนี้ เทออกมาล้างขี้ตมมาเบิ่งคัก มีแต่ขี้คันคาก เอ้า บ่ได้กินอีก มันบ่มีแนวกินจักอย่าง ตัวกูบอกมานี่ เดี๋ยวบ่มีแต่แนวเบียร์หมดเลย มันจะได้กินไปซ่อน มันจังได้กินแหม เออ เอา ซ่อนในแมงดาน้อยมาแกงเท่าน้ำไม่สม มันกอดไม่สมหนีตายอ้อมๆ แล้วแต่ละตัวแต่ละตัว จะกิน พอกินแรงอยู่ เบิดเนี่ยเดี๋ยวละมาดว่าแล้วว่า มันบ่ได้หลายได้น้อย เออ แหน่น้อยเดียว เออ โอ้ย มันย่ำสิแล้วแรง ไปไส หาแนวหาตื่มกันเอาซั่นขึ้นโคกพุ้น ไปหยังเนี่ย หาเก็บผักเลยล่ะ ผักหยังน่ะ เก็บเห็ดเอาหมดเลยเนี่ย ผักหยังเอาหมดเลย ดอกกระจอกกระเจียวหมดเลย จักจั่นเด้ เอาหมด นั่นแหละคือเอิ้นของแซ่บอีสาน ได้หมด เห็ดแดง เห็ดแทด เห็ดท่า เห็ดนาแลนาขาว เห็ดนามุมนาเมา เห็ดตาไคร้ เห็ดนาโงก เอาหมดทุกอย่าง โอ้ย ทุกอย่าง สุแนวเลย ไล่ฮอดแง่ มันเรื่องอะไรก็ พุดแง่ เพิ่นบ่ฮู้จักว่ามันมีเปลวที่มันแล่นออกเปลว น้ำคุบโดดหัวขมำของในปุ่มเล็บแมวเสียทีออกบ้านได้ กำข้อยังบ่ว่างอยู่ โอ้ ได้พอดี เสียมายัดเข้าของมันแม่นข้องูซะ ถิ่มไปมึง เออ บ่ได้กินอีก โอ้ ย ว่าตา ว่าจะได้อยู่ได้กินยามข้าวเขียวหวาน โอ้ย ใส่เบ็ดบาดเนี่ย ใส่เบ็ด เบ็ด 10 หลัง ยามหมดคืน คือยามซ่าแท้ ลักยามของผู้อื่น เอ้า เขาสิบ่เห็นบ่ มอดไฟอีกตัว เออ พอมอดไฟแล้วก็ตีนเคลียร์นำกันแท้ไป ไม่เห็นเป็นไรแต่ว่า คันมันต่ำตีนก็แสดงว่าแม่นคันเบ็ดละ ห้าวขึ้นมาโลด ยามเบิ่งคันใดมันบ่มีปลาได้ก็หักคอเบ็ด โอ้ย มันเฮ็ดให้มันหนำใจ เออ ถอดม่านเข้าเขากินก็ท่อกัน ท่อกัน ย่างนำคันแท้ ฮูดห่วงเข้าเขาซาไปเรื่อยๆ ย่าน ฮูดถิ่มซื่อๆนี่นะ ฮูดถิ่มซื่อๆนี่แล้ว ย่านเขาได้ลื่นลักน้ำ ลูกผู้ใดมันคือซั่วแท้วะ ลักจังใด ลักน้ำนาเขา ด้ามบักจกทังคันแท้มันซอดมาใส่แล้วบาด เออ ปลาขวัญอยู่ใส่เด็ด เต็งน้ำลงไปใส่ปลาขวัญเขาได้เลย เออ โอ้ย เขาซุ่มไหนก็ฟอนห้องเลย มันไปโจมของเขามาไปห้องหน้าเจ้าของดิ อิจฉาหมู่ ของเจ้าของเขา เออ เขามากล้าไปไว้แท่นของ ดูเฮ็ดถนนเนาะ โอ้ย ดูก็ดู ขยันก็ขยัน ตื่นมายามมาเช้า ลูกตั้งแต่เด็กๆ เอาลูกหมูไปขายบาดนี้ มาจักโต ลูกหมู 12 ตัว แถมเข่งไม่ขาย 200 ผู้ใดก็ซื้อตัวนั้น เออ แจ้งตามาเช้ามาเบิ่ง มีตั้งแต่ลูกหมาน้อยเต็ม ไว้ ไปต้มเขาที่นั่น มานั่งใส่อยู่บ้านปีเลี้ยงเป็ด ขุดขี้กระเดียนเลี้ยงเป็ด สับคอเป็ดขาดกะท่อกัน เออเอา ย่านพ่อด่า จับลูกไก่มาแทนลูกเป็ด มันก็บ่เข้ากันละ ลูกไก่กับลูกเป็ดฮบกันมาเบ้ย นั่งสานกะตาเฮ้ย สานกะตามันใหญ่โพด กลายเป็นซุ้มบัดเลย เวลาเฮ็ดห่วง เดี๋ยวสานกะตา เอาสานกะตาเดี๋ยว มันก็ลอกกันเนี่ย แต่ว่าเฮ็ดแนวอยู่แนวกิน ผู้บ่อยากหยังก็ตามใจเด้ ผู้พ่อว่าหล่าเอ้ย ว่าจังหาเฮ็ดบุญข้าวเขียบเด้อ เฮ็ดข้าวเขียบ เฮ็ดบุญ มันดูบุญข้าวจีนแหม เออ ข้าวจีน ข้าวเขียบเอาหยังล่ะพ่อเฮ็ดว่าซั่น มันก็บ่จักเนาะ เออ พ่อก็ว่ามันสิยากหยังล่ะ เอาฮากมันได้ตัวซั่น เอาฮากกันตดหมาอันพะนะ โอ้ ไม่หยังเนาะ ฮากตดหมาพะนะ หาฮากก็บ่ได้ หาตดมันก็บ่ได้ คันสิบ่เฮ็ดว่าย่านบ่ทัน เขาเจ้าก็เอาตัวตอนมาเลย เอา ของจริงเลย เอาของแท้เลย เอามาแต่ไส เอาแล้วลอกกองไฟหมดนั่นล่ะ ใส่ขันจี้บัดแหมผู้พ่อกินมัน พ่อก็กินอยู่ แซ่บปะล่ะ โอ้ย กินข้าวเขียบแล้วจังซี่อยากซุปบักหมี่เนี่ย ปะแล่นเร็ว ว่าจะพอเอ้ยหยังแล่นโลด เออ แล่นเลย โอ้ ตลาดลิบไปซื้อมา มาต้มครึ่งมื้อก็ยังบ่เปื่อยอยู่ เป็นหยังล่ะ โอ้ จะเปื่อยได้จังได๋ มันบ่แม่นบักหมี่อะ เป็นหยังซั่น บักทุเรียน โอ้ย เออ อยากซุปบักแบบก็แล่นประมาณนี้ เออ ได้เลย มาต้มมาเนี่ย ต้ม สั่งก็ต่อจ้ะ เดี๋ยว มันก็คันซะแล้วล่ะ เออ เป็นหยังคือสิคัน บ่คันจะได้ต้มบักตำแยแม่ พวกพ่อเก่าท้องตัว ตัว แกงผักขี้เหล็กสู่พ่อกิน ได้ผักขี้เหล็กนอกพะนะ เออ ผักขี้เหล็กนอก เออ ใบยูคา โอ้ย พวกพ่อหากแอหากแอ ให้อยู่มากินบักเงาะเนาะ บาดนี้สานไส้บาดนี้ เออ สานไส้สานจะได้ก็บ่แล้ว มันฆ่าหน้าเอิกดี จะได้บ่ได้เฮ็ด ทำไปสุดแขนก็เศร้า สุดแขนก็เศร้า ตีนยำมุนเด้เลย โอ้ย สั่งก็แต่จะว่ากันไร มันสานไส้ยากบาดนี้ก็บ่เห็นว่าได้ เอาด้ามเสียมทั้งเฮ็ดบังลั่น ไม่ใช่อะไรอีก ลั่นแล้วบาดนี้ก็ จะถึงงูปลาอีกแล้ว พอจัดตำบักหุ่ง เอาบักหุ่งมาเอาขาบักทั่วผู้เลย เอาหมากขี้กากมาทั่วพ่อกิน พ่อก็กินอยู่ว่าอะไร กินเป้า เข้าตลาด เข้าตลาดซื้อบักเงาะมาฝากพ่อ เอา พวกพ่อเมาบักเงาะยืนอยู่เบียร์ เมา บักเงาะคือสิเมา มันจะไปว่าเขาหลาย มันบ่แม่นบักเงาะ ไม่หยังสัน มาข้อน้ำ เอาหน่อง เอาหน่อง เดี๋ยว เดี๋ยว บาดนี้โอ้ยอยากต้มในบักหมี่ ต้มสู่พ่อกิน หมากหนึ่งมีสองใน โอ้ ในบักทุเรียน โอ้ย จ้าก็จะไปบอกเขาแล้ว โอ้ย บาดนี้ผู้พ่อว่าโอ้ยอยากได้รองเท้าตะกอมันบ่มีแล้ว มันตัดอย่างรถยนต์มันตัด ตัดจะยินพ่อว่าเนี่ย โอ้ยผู้พ่อเอานี่ละ เอา เกือบไปเกือบโอตานี่ เอาไปบอกพื้นเขาบ่ดีนะ บ่บอกเรื่องเขาบ่ดีนะ เอา อย่าไปว่าเขา อย่าไปว่าเขา ไอ้ที่เอาเว้ามาทั้งหมดนี่บ่เข้าใจนำจักเม็ดเลยเดี๋ยวนี้ มันเรื่องอีหยังก่อนเลยเดี๋ยว ลูกสาวเจ้า โอ้ย ลูกสาวก็เป็นหยัง ขยันทำมาหากิน เขาจะประกาศทางโทรทัศน์คนไทยวันนี้ โอ้ย คนละเรื่อง มันคนละเรื่องแล้ว เออ ลูกสาวเอาโทรทัศน์ไปอีกเรื่องหนึ่ง เรื่องไหน เรื่องลูกสาวอกหัก เรื่องขนมอะ โอ้ย 5 ขวบเมื่อกูสาดาเจ้าของอยู่ทนพวกนี้ จะไปถามเพิ่นยังไง เอาก็หลานข่อยเนาะ ใส่หลานเจ้า ก็นี่เด้ โอ้ คือเฒ่าแท้วะ เฒ่าจะได้เด็กน้อยเกิดเบื่อบ้านตัน เบิ่งในตี้เจ้าน่ะ หน้าอ่อนๆนึงเด้นี่ ที่นั่นน่ะก็ถอยบ่บอกเจ้าก็ได้ หลานเจ้าสมบ่ผู้นี้ หลานคิงๆจะฮี้นี่เลยนี่ ผู้นี่นะ ผู้นี่แล้ว เออ โตตอน อยากเป็นหลานเขาแต่ตัวนี้ก็ได้ บ่ยับหนีจากมือเขาจักเม็ด อีหยังอะ อดเว้าให้ข้อยฟังคักๆ เรื่องราวมันเป็นจังได๋ ข่อยก็เล่านี่ติ อ้ายกับน้องกัน เอามาสร้างว่าแท้ เราเป็นอ้าย ข่อยเป็นน้อง มาหาตัวหลาย ตัว คันว่าอ้ายกับน้องคือสิบ่ฮู้ว่ามีหลานจนใหญ่เป็นสาวปานนี้ สิฮู้ได้จังได๋ หนีจากกันตั้งแต่สงครามโลกครั้งที่ 2 พุ้น โอ้ คิดเบิ่งติล่ะ ตั้งแต่พ่อข่อยเป็นทหารจนว่าลาวตายแจกข้าวห้าเที่ยแล้วแม่ อันผิดกันเรื่องหยังจังได๋หนีจากกัน เอาเว้าข่อยฟังเบิ่ง หยอกกัน เรื่องหยังล่ะ เราเป็นอ้ายผู้ใหญ่ เออ พาเฮ็ดไฮ่เฮ็ดนา หาปูหาปลา ตึกซ้อนย้อนแห เครื่องปลูกของฝัง บักอึบักแตง บ่อึดบ่อยากเท่าใด พาเฮ็ด มันดูเนาะ ปลูกดู ปลูกมาดก เออ ปลูกดก มื้อหนึ่งชวนข่อยไปหาลักบักแตงเพิ่น เอ้า คือบ่กินของเจ้าของ ของเจ้าของไว้ถ้าขายเงินใช้เนาะ โอ้ ฉลาดเนาะ ก็สมองแล้ว อ้วนพี่ย้อนลักอยู่ลักกินก็แม่น คันอ้ายชวน คันว่าไปก็ย้านลาวด่าเนาะ เออ ก็คานลอดใต้ฮั้วไปนำก้นลาวไปจั่งซั่นล่ะ เออ คานนำก้นกันไป เออ เบิ่งแล้วห้วย มันบักเห็บตัวนี้วะ โอ้ เขาปลูกติอ้าย เบิ่งคักๆ มันบ่แม่นมันบักเห็บติล่ะ แม่นหยัง ต้องหามานุ่งกางเกงใน เฮ้ย เพิ่นเห็นของอ้ายเพิ่น ข่อยก็มือซ้าวดึงได้น้อย อย่าฆ่าแง่โลดแล้ว อุ้ย หยอก ฮ้องอุ๊ก หยุด หยุด บักหล่า มึงอย่ามาหม่องนี้ บ่ต่อกะแตน ถอย ถอยไป มันนึกว่ามันต่อตอด แต่รู้ตัวจัด ข่อยย้านลาวจับข่อยได้ พอตาย เออ ก็บ่เข้าไปป่องนำลาวดอก เข้าทางประตูพุ้น เออ บักโม่บักแตงหน่วยใหญ่ๆ เจ้าของสวนเขาหนีหมดแล้ว เออ เหลือแต่หน่วยน้อยๆ มัน ฟ้าวเก็บเอา ฟ้าวหนี กินกับแม่นหยัง เอามาต้มกินกับแจ่วกับป่น อ๋อ กินกับ แจ่ว กินกันไปคุยกันไป บัดสิเว้าขึ้น โอ้ย คันโตมานะอ้าย มันเจอคือกันพะนะ เจอ ต่อเฒ่าไล่ตู้ โอ้ย ยังว่าต่อ แข้งบ่เข้าดอกพะนะ เออ มันบ่แม่นต่อ บ่แม่นแตนดอก ข่อยดึงเนาะ อย่างข้าทางเจ้าซื่อ ไปบอกลาวเฮ็ดหยัง เครียด เครียดแล้วเว้ย จ้ำแจ่วฟาดตาข่อย นั่น บุกโลด เห็นบ่ เขาแก้แค้น แซ่บว่าซั่น ฟ้าปิ้นแผ่นดินหงายก็บ่ปาน โอ้ย แต่กี้ตาข่อยสมาสิตีบจังซี่ ตาเป็นจังได๋ เฮ้ย แต่กี้ตาข่อยคมคือหยังต้อง คมส่ำใดเดี๋ยวนี้ จะคมบ่คมแล้ว ปาดใบกล้าบ่ได้ใส่มีดเด้ ตาแกงโลดเลยเลย โอ้ คมหลาย ข่อยเครียดแฮงแล้วก็ต้มบักโม่เนาะ ก็ยกหมดหม้อเทหาดหน้าผากเอาซะนั่น โอ้ หัวเลิก หัว หัวลอกเลย เออ เครียดวะนี่แหม เครียดแล้ว หนีจากบ้านมิตรดีๆ ตาย กูมันคือเฮ็ดคักแท้วะ คิดบ่สบายใจเจ้าของว่าเจ้าของเฮ็ดบาปเฮ็ดกรรมตัวนี่ กูตักน้ำร้อนลวกหัวอ้ายเจ้าของ เออ แม่น ว่ามันเข้าใจว่าลาวตาย ข่อยเลยแจกข้าวหา โอ้ ได้ยินว่าแจกข้าวหาลุงแนบอยู่ ว่าสิไปฟังลำงันโลด บ่ได้ไป ฝนตกลิ้นก่อน มันไปก็บ่ได้ฟังดอก บ่ได้จ้างหมอลำ นี่ คือมีใบปิดติดอยู่นั่น ได้ใบเหียเขามาจั่งซั่นล่ะ ได้หยังซั่นงัน บ่มี เอ้า มีแต่แม่ค้าขายตำบักหุ่งกับขาไปหื้อ เอา มันสิงันได้แนวนั้น เขาอยู่เป็นหมู่ โอ้ย เฝ้ากองบุญ เออ มันสิซอดเช้าย้อน ซอดต้องนั่งเบิ่งเขาแลกเปลี่ยนกันกินอยู่นั่นแหละ แลกเปลี่ยนอีหยังกัน ผู้ขายไปหื้อก็อยากกินตำบักหุ่ง เออ ผู้ขายตำบักหุ่งก็อยากกินไปหื้อ เออ แลกกันไปกันมา เปลี่ยนกันอยู่หั่นแหละ โอ้ ปากบ่ฟูเหมือนเลย คือสิแซ่บเนาะ บ่แซ่บดอก มันหยา เอ้า หยาหยา บ่หยาจั่งใด๋ เด็กน้อยกำกินใส่หว่านหยอกกันสวดๆ อยู่ บุญบ่มีแนวงัน อันพระมาจักองค์ล่ะ บ่ว่าตั้งแต่พระเณรก็ยังบ่มาเลย เอ้า เจ้าบ่มนต์เพิ่นซะบ่ มนต์อีหยัง เอ้า เอ้า บ่มนต์เพิ่นมาสิมา เพิ่นบ่ฮู้ว่ามีงานเด้ คันบ่มนต์ บ่ฮู้จั่งใด๋ เฮือนข่อยติดวัดอยู่ เปิดเครื่องขึ้นก็ได้ยินโลดเด้นั่น ติดวัดก็ต้องมนต์ โอ้ย บัดบิณฑบาตยามมื้อเช้าบ่มีผู้ใดได้มนต์ โอ้ย ญาติกันออกจากวัดเกือบก็บ่ใส่ตัวย วื่นๆ อยู่ อันนั้นกิจของสงฆ์เพิ่นต้องพึงปฏิบัติ เว้นแต่อาพาธจั่งค่อยลากิจ ฮู้จักแล้ว ข่อยบ่ฮู้จักเว้ย เออ ว่าพระบ้านเจ้าของเล่นโตแท้วะ บ่มนต์พระสิเอาหยังใส่สวดซั่น ไปอัดเทปเอางานฝังลูกนิมิตพุ้นมาเปิด เอา มันสิได้บุญเนาะ อันนึงแจกข้าว บ่ได้จั่งใด๋ เห็นบ่ผลลัพธ์ลาวออกมานั่น หัวลาวผิดกับลูกนิมิตเบิ่งนั่น โอ้ เราไปทางนั้นเนาะ จำตัวอย่างเอาไปเฮ็ด เอ้า แม่นหยังล่ะ หยอกลาว แน่ ลาวสิบ่เครียดบ่ โอ้ย ลาวมักหยอกมักตีเพียงแต่ เพิ่นก็ตีนำจั่งซั่น คนเดียวเลย ตี โอ้ย คือไปตีพุ่นนั่นนี่ ตีไสซั่น หยอกคนตีนำมือนำหยังสิ เคาะจั่งสิ จักแล้วบ่ฮู้ แนวคนมีหลานบ่มีเวลาหยอก เบิ่งๆๆๆ เจ้าเฮ็ดจั่ง ใด๋ ตีแล้วพ่อลุง นั่น นั่น พวกเขาหยอก ตีนำแน่ ตีเลย โอ้ย ตีนำแน่ซั่น ตีโลด ไง ฟัง มันมาแต่ไสบักนี่ มันประสานอำเภอภูยืน จังหวัดขอนแก่นไหม บักตวนขี้หมูกืดตะกี้นะ โอ้ บักตวนมันคือบ่คือเก่าแท้วะ โอ้ย มันคือหัวใหญ่แท้วะนี่ มันกินของผิดนี่แหล้ว ไปกินหยังผิด นั่งผิงไฟอยู่ยามมื้อเช้า จั่งได้เอาลูกแมวมาจี้กินหมดสามตัวนั่นแหม โอ้ ตัวที่สี่แม่มันคาบย้ายหม่องก่อนซื่อๆ เด้นั่น โอ้ บาปกรรมเลยเสียสติไปเลย บ่เสียไปเลย ยามดีก็มี ยามบ่ดีก็มี โอ้ย กูละตกใจหมดว่าหั่นแหม เจ้าใจจืดใจดำอยู่เด้ หนีจากบ้านบ่ข่าวน้องข่าวนุ่งว่าอยู่ไสตัวอยู่ไส จนว่าได้ลูกได้เต้าใหญ่เป็นสาวเป็นนางจั่งพามา ด่าได้อ้าย แต่ก็ดีใจนำอยู่ดอก ลูกคือพ่อบ่อาภัพดอก คืออยู่ มันคือว่าจั่งซั่นอ้าย เจ้าสังเกตโลด ฮะ ลูกผู้หญิงคือพ่อบ่อาภัพ บ่ ลูกผู้ชายคือแม่ก็บ่อาภัพ โอ้ย สิได้คิวไปเบิ่ง นี่ๆๆ อีนางนี่คือพ่อบ่มีผิด คือหม่องไหนวะ หน้าทั้งดังคมยิ้มแย้มแจ่มใส จิตใจร่าเริงเบิกบาน ใจกว้างใจขวาง เป็นคนฮักหมู่ฮักพวก ฮู้จักที่ต่ำที่สูง จักสัมมาคารวะในการเว้าการจา ได้ผัวผู้ฮู้ ได้สู่ผู้งาม ตกน้ำบ่ ไหล เซาหันใจได้เว้านั่นน่ะ โอ้ย เว้าบ่เซาหันใจแล้วก็ใจขาดที่หมดอะ เซางาบเซาเงย มันเป็นลมแล้วบ่ เอายาดมให้ลาวซะแม่ อยากย่องหลานเจ้าของหลาย โอ้ย พู้นน่ะ ดมยาดมของเขา สูดแฮงหลายมันสิหมดของเขา จะมาหันจัน ยังอยู่หลอดมัน มันกินมันทั้งหมด เออ ไปใส่ของฟรีน่ะ ดูดเอา ดูดเอา ดมเอา ดมเอา มันเว้าบ่เซาหา มันเอาบ่ได้จักหลานคือบ่คือพ่อโลด อยากย่องแต่หลานเจ้าของ เป็นตาซังพ่อลูก เออ บ่ทันได้เบิ่ง เบิ่งให้ข่อยเบิ่งก่อน มันคืออีหลีบ่ เออ เบิ่งแน่ ว้าย แม่นความหมานิ่งหนองอีหลี ฮะ บัดยิ้มที่พ่วงแก้มมันคือกันพ่อกับลูก นี่ เออ ห่วย กันผู้หนึ่งว่าคือผู้หนึ่งก็อยากเบิ่งตัว นี่ล่ะ หันหน้ามาให้อาเบิ่งดู ว้าย ลักยิ้มว่ามันถ่ายเอกสารมา ใส่เบิ่ง ให้เบิ่งนำแน่ เอ้า คืออีหลีซั่นบ่ ห่วย คืออีหลีตัวแหละเนาะ มองคิ้วแหม คิ้วบ่ กงคงนงปันห่วงคุ กงโพด กงโพดเว้ย ให้เบิ่งนำแน่ซั่น ปาด ดังแหม สองฮูคือกันเนาะ โอ้ย อีหล่าได้ยินอาเว้าบ่ล่ะนี่ ได้ยินอยู่ค่ะ ได้ยินมันก็ยืนซื่อๆแท้ สิมาแล่นอ้อมผาอยู่ซะบ่ เอาก็มาแล่นอ้อมผาดอก เพิ่นย่องยอว่างามว่าหยัง เฮาก็แสดงความยินดีนะติเว้ย เท่านี้หาบังคับลูกเต้าทั่วทิศทั่วแดนเนาะ มันบ่แม่นบังคับแล้ว แต่ข่อยยังอดบ่ได้เว้ย คนย่องยอว่างามว่าหยัง มันดีใจตัว มันคึกอยู่ในใจไปเลย แสดงความตื่นเต้นให้เขาเห็นนี่ติ สิเขาปี๊บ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  เขาเป็นสาวเป็นนางเฮ็ดหยังเขาก็พิจารณาพิจารณาเรา เฮ็ดว่าก็ได้ แม่นหยังอีกเนาะบาดนี้ โอ้ย มันกูเบิ่งยากอยู่เนาะบาดนี้ เซโลงัง ห้วย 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 เสือบ่แม่นปลาหมึกเด้ สิไปกินมันเหียงเดี๋ยวนี้ มันเป็นจั่ง เอ้า เอาไปเลย บ่ต้องว่าซ้ำอีกก็ยังเอาว่าไว้ เออ โอ้ ว่าจั่งใดก็บ่ถืกใจ เกิดมากูบ่เคยพ้อก็เห็นคนจั่งใดมาตั้งกาปึกก็รอกกันเรียกปานนี้แก เงือดให้มาตั้งกาปึก นั่นติล่ะ ข้อยก็ฟังอยู่เดี๋ยวนี้ มันบ่แม่นเปิดเอาเจ้าบอกเขาบ่ชัดบ่เจน บ่ชัดบ่ เพลงนี้เด้อ คันแม่นข้อยฮ้องเองปานนี้จบไปแล้ว มันต้องบอกให้ชัดเจนไปเลย ให้ขาดไปเลยโลด บอกจั่งใด ห่วย เชิญเฮาไป บัดนี้ว่างเปล่าเด้อ โอ้ย มันก็บัดนี้ว่างเปล่าเด้อคือเก่าล่ะ เออ ต้องบอกเขาว่า เชิญเฮาไป แล้วก็สุดเท่านั้น มันก็สุดเท่านั้นนำ เอาว่านำเหมิดบ่เดี๋ยวนี้ เฮ้ย ตั้งแต่ข่อยไอมันยังไอนำ ว้าย ยามปวดหัวมันคือบ่ปวดซอยนี่ พุ้นน่ะ เฮ็ดหน้าสลอนอยู่นั่น ถ้าว่าหยังว่านำ เอาแบบนี้ เอาจั่งใด เอาแบบเงียบเสียง ให้ออกหัวคิดซอยกัน พอเฮาเงียบปุ๊บ มันก็เงียบนำ พอมันเงียบปุ๊บ เฮามีหม่องว่าต่อเลย เงียบหม่องใด หม่องนี่ล่ะ บักหม่องบัก เชิญเฮาไป เออ ใส่ภาษาใบ้ เชิญเฮาไป สองเฒ่านี่หัวใสพ้อกันเลย เอา มาแต่แม่ละ พากันยืนหอบท้องอยู่หยังเลยเนี่ย หาจั่งใด อันมีหม่องว่าแล้วบ่ มันได้ ถึงสิบ่มีหม่องว่ามันง่ายๆนึงเลยล่ะ ง่ายจั่งใด เชิญเฮาไป อ๋อ โอ้ย คันบอกจั่งซี้ก็แล้วแต่โดนเด้อเนี่ย 15 ปี ที่ใจเฮาห่างแดนเมือง เชิญเฮาไป จั่งใดถืกบ่เอา โอ้ย อยู่ใกล้ปานนี้บ่ถืกก็จักสิว่า คือบ่ฮ้องซั่น บ่ได้ยินติเอื้อว่าหั่น บ่ฮ้องเพลงแหม มันบ่ถืกลูกคู่ ฮะ ถืกหยัง หลังมือก็ฟาดหน้าข่อย ไหว เจ้านั่นล่ะเป็นผู้วางแผนบอกให้เขาปึ๊ดแม่นบ่ มาว่าข่อยเด้อ โอ้ สมน้ำหน้าเท่าทาที่ โอ้ย แล้วๆๆ ไปแล้ว ไปแล้ว ไปอีหล่ามา ฮ้องเพลงดีกว่า อยู่มัวซ่าซุมหมู่นี่ ฮ้องบ่ถืกบ่แล้วดอก อ่ะ ตบมือนักฮ้องสาวคนใหม่แน่ พิกุลขวัญเมือง เอาจักสี่เพลงได้หลายเด้อ ไทยดำลำพัน บ้าดิ ไทยดำลำพันน่ะเพลงผู้ชาย นั่นล่ะ ให้มันจบก่อน ให้มัน โอ้ เอาล่ะ ปานนี้ ฮ้องเพลงฮ้องหลายแล้ว ขอรอแค่แล้วมันสิเป็นตาฟังติ พี่น้องฟังพอแล้วปานนี้ เออ พอแล้ว มันฮ้องหลายแล้ว ฟังบ่ฮู้เรื่องดอก สัตว์ฮ้องเพลง ซุมลูกคู่ว่าบ่เป็น บัดนี้ข่อยสิขอเป็นลูกคู่ ให้ซุมสี่คนมาฮ้องซะ มันก็จะกลับกันแนวนั้นนี่ ก็น่า ให้จังได๋ก็ให้ขอคืนแหน่เถาะ เอาสิแก้แค้น โอ้ย เอาสิมาหาคิดแนวนั้น เอา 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 ออกมาพี่น้อง อุ้ย เพิ่นเอิ้นน้องเพิ่นคือหวานเด้อ โอ้ย เบิ่งมาดน้องเพิ่นบัดนี้ โอ้ย โอ้ย ขอนำเถาะละ อย่าย่างจังซี่เอา มันสิไปล้มทับเกิบเขา มาฮ้อง ข่อยสิเป็นลูกคู่ให้ มาฮ้องพี่ ไม่ มันอยู่นำข่อยนี่ มาฮ้องพี่คันแน่ ว้าย คันแน่ คันแน่ โอ้ย โอ้ย เพิ่นนำกันไป เอา กันตรึมชุดต่อไปนี่ พิกุลขวัญเมือง เอา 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 โอ้ย มีเรื่องกันแล้ว ไว้ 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 ตีกันแล้ว เอา เอา ตีกัน เอา เอากันแล้ว ไว้ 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 บักหน้าย่าน เอาเก้าอี้ โอ้ย ไปแม่ ไปห้ามเขาแม่ละนั่น เอา คุณเหมือนละบัดนี้ เอา เศร้า เศร้านะ เอ้ย มันก็หนาอย่างนี้ ไปตีกันเลยนะ บอกให้เศร้า บ่เศร้าสิ โอ้ย เอ้ย ห้ามบ่จักฟังเว้ย เอ้า ใส่ละ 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 โอ้ย เอา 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 มือตาไว้ เอา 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 คุณแสงไฟ แสงไฟ เบิ่งไว้ มือตากว้างๆไว้ อย่าดมบ่ เอา เดี๋ยว เดี๋ยว ดม ดม โอ้ย มันมาอีกแล้ว เบิ่ง เบิ่ง เดี๋ยวปะทะไว้ เดี๋ยวปะทะไว้ มา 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 มาอีกแล้ว เบิ่งเด้อ มา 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 เอา นักเลงจริงใส่เก้าอี้ตีบ่ โอ้ย เขาตีมองได้ กังงอนต่อ โอ้โถ ดังสีก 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 ถูกต้อง เป็นลม โอ้ อย่าฟ้าวไปล้ม ไป ไปโรงพยาบาล ไหว เอาบาด บักฝรั่ง ทำงานหนักแท้เนาะบาดนี่ โอ้ย เอาไปลูก ปาดท้อ เอานิ่งหน่องมันคือเก่งแท้ โอ้ย โอ้ย อันนี้หน่องคนเดียวมันก็คือ แต่เราคือเก่งดีนะ นักมวยเก่าค่ะ อันนี้หน่องนักมวยเก่าบ่ ค่ะ โอ้ย เฉพาะเก่งดอก ชื่อว่าจังได๋คือนักมวย ลมหนาว ส.แดนชัยค่ะ ลมหนาว ส.แดนชัย โอ้ โซกเก่งบ่ เก่งค่ะ คันยามหนาว โอ้ คันลมหนาวพัดมาเก่ง คันยามฝนเด้ แพ้ตลอดค่ะ เว้ย เออ แม่นล่ะ รุ่น 105 ปอนด์นี่ไม่ให้สู้ได้นี่ เหยียบซ้ายนี่ ทีละสาม ทีละสาม พอขวาไปซั่น โอ้ย คือศอกเพิ่น เศร้าเนี่ย เผาเพิ่น สมิงเหลี่ยม เนี่ย ข้อยก็บรรยายให้เพิ่นทราบ มันได้ซุ่มสี่ซุ่มห้า โอ้ย บ่เบิ่งหน้าบ่เบิ่งหลัง ข้อยก็อธิบาย เพราะหมายถึงว่าคันยามฝนนี่จังบ่ค่อยเก่งซะได้เดี๋ยวนี้ เออ คันลมมานี่จังค่อยเก่ง ข้อยบอกเพิ่นน่ะนะ คัน โอ้ มัน นั่นแหละ เอา เบิ่ง ดึงไว้ อีนาง ดึงไว้ อย่าให้มันออกมา เอา ไว้ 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 ไผห้ามก็บ่ฟัง บ่ไว้ สิ้นมึงหลุดออกไป เอาสิ้นซะก่อน อย่าไปว่าเบิ่ง กูเอาเอง ให้กูเอาเอง เอาสิ้นมึงไป เจ้าได้ ไปยุ่งเขายังเลยเนี่ย ยัง มันอยู่ไส ไผล่ะ เก้าอี้อยู่ไส ไว้ นั่นแหละเก้าอี้เจ้า โอ้ย ก็นึกว่าสิมาตีเขา อยู่นี่ก็ว่าปาก โอ้ย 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 นึกว่าสิมาตีเขา เอาเก้าอี้ก็บ่บอก โอ้ย กูอดได้บ่เนาะ ไม่เอา มันเป็นตาอดอยู่ติเหรอ บ่ โอ้ย มันไผเดียวกันดอกเอา ยายกูเปิดตำราเก่ามาใส่นะ เอ้า มันเฒ่ามันแก่แล้ว ใจเย็นๆ ไว้ นับหนึ่งมันตั้ง โอ้ย เอานะ เดี๋ยว คันเฮาเฮ็ดหยังลงไป เดี๋ยวหาว่าเฮา เออ รังแกเด็กน้อย เฮาเป็นผู้ใหญ่นี่ล่ะ นั่นแหละที่ละ คำว่าเฮาอ้างว่าเจ้าของเป็นผู้ใหญ่ เดี๋ยวมันเป็นอยู่จังซี่ เออ อดไว้ มันได้ท่าแล้วมันเหิมเกิมที่ เออ คันเฮาบ่ต่อลง อด พุทโธอด ธัมโมอด สังโฆอด เจ้าสิเชื่อข้อยบ่ ฮะ คันมันบ่ถามหาเก้าอี้คำเดียวซะละ โอ้ เจ้าตีเลยบ่ดึงหัน เหี่ยวแตกเลยแล้วข้อย ว้าย เจ้าต้องคุยถึงว่าเจ้าเก่ง แต่ยืนยังบ่ทันอยู่อยู่ ยังสินำมาถามหาอยู่เว้ย เพราะอันถามซื่อซะเอา เจ้าเอาซ้าย อีกำปั้นซ้ายหรือกำปั้นขวาตีเขาหนึ่งหันปากแตกดังเสกนั่น เขาตีกันเองตัว เอ้ย ปฏิเสธคือหลายกว่าเห็นเจ้าแล่นเข้าไปตีเขา แม่น ข้อยบ่เถียงดอก ข้อยเลยเป็นคนแล่นเข้าไป แล่นเข้าไปคือสิว่าเขาตีกันซั่น เอ้า เขาล็อกข้อยไว้จังสิ ข้อยสามารถสิตีเขาได้ ไผล็อก ก็บักจ้อยนี่แหล้ว บักดังซีกนี่แหล้ว เอาล็อกแขนเจ้าไว้ คือตีได้ดี โอ้ย แม่นแล้ว คันล็อกไว้ก็ตีบ่ได้ แล้ว ใหญ่บ่หน้ายันจังได๋ก็ใส่บุบโลเลยแม่ โอ้ ใส่ปากอยู่เลย สมาคือถืกอยู่ โอ้ย ข้อยก็หลับตาเนาะ เออ คันข้อยมืนตาอยู่ โอ้ย สมาสิได้กินซ้ำกำปั้น แม่น เจ้าเป็นคนสายตาดีเว้ย พอมืนตาขึ้น กำปั้นบักแท็กซี่มาอีก ข้อยก็แยกหน้าหลบเลย กำปั้นบักแท็กซี่กายบ่าข้อย ถืกดังบักจ้อย บักมันล็อกข้อยอยู่ทางหลังนั่น เออ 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 บักจ้อยเข้าใจว่าข้อยตีมัน กูถีบอยู่ ที่ตีได้จังได๋ ข้อยยังถืกล็อกอยู่ทาง แม่นแล้ว ตีบ่ได้ดอก คันล็อกอยู่ บักฝ่ายได้เก้าอี้มาอีก สิมาฟาดข้อยอีก ก็เดี้ยงหลังบัก โอ้ สายตาดีเนาะ เจ้าแนมเห็น บักจ้อยมันยังเข้าใจว่าข้อยเอาเก้าอี้ตีมันอีก ตีจังได๋ข้อยถืกล็อกอยู่จังซี่ โอ้ ที่แท้เจ้าเวียงใส่ จักแล้ว ข้อยก็นึกว่าแม่นเจ้าเข้าไปลุ่มเขาเว้ย บ้าติ บอกจังได๋เจ้าน่ะ ข้อยคนผู้เดียวสิไปลุ่มเขาจังได๋ เขาสี่คนที่ลุ่มข้อยอะ เฮ้ย เว้าเดี๋ยวนี้ อันสี่คนลุ่มเจ้าติซั่นนี่ แน่ เจ้าคือรอดออกมาได้อยู่ ข้อยซื่อๆ ดอก คันแม่นผู้อื่นมีหม่องหนีบ่บุ อันเจ้าคือเก่งแท้ซั่น ลูกศิษย์หลวงปู่คูณ โอ้ย โอ้ เฉพาะบ่แตกเนาะ แต่หันโน่ คือโน่อยู่ หลวงปู่แล้วบ่สำบาย เสียงบ่ หลวงปู่แล้วบ่สำบาย บ่สำบายฮอดเสียง แล้วเป็นหยังจังบ่สำบาย รถเบนซ์พาลาวลงถนนตะกี้แหละ เอ้า ไปลงถนนเฮ็ดหยัง หลบมอเตอร์ไซค์ มอเตอร์ไซค์เป็นหยัง มอเตอร์ไซค์หลบสามล้อ สามล้อเป็นหยัง สามล้อหลบหลุม เอาหลุมเป็นหยัง หลุมคือที่มันเป็นหม่อง เป็นหม่อง วะ เอ้า ต่างคนต่างหลบมาเลนเดียวกัน เออ เบรกกะทันหันรถเบนซ์แล้วคันที่สองก็ตามท้ายคันเดียว เออ ลงเอดเล่นแล้ว โอ้ จักพลิกเอา ผู้ใดสิไปนั่งนับ มันบ่แม่นสนามแข่งรถอะ เดี๋ยวเห็นแต่ไงทวนละเว้ย คนนั่งนำกันไปบักหลายหนึ่งไหม เออ อันมีไผฟงลงให้รถทับบ่ บ่เป็นหยังจักคน เนี่ยคือบ่ฟง อ้าว สายรัดนิรภัยซอยได้เด้อครับ เพราะสายรัดนิรภัยนี่ซอยบ่ เออ ถ้าว่าบ่ใส่นี่สิฟงมาห้วย ถึงตายแล้วล่ะ โอ้ ขนาดเขาเจ้าสิประกาศให้ใส่เป็นทางการเด้อ โอ้ เซฟชีวิตไว้ได้เนาะ เออ เซฟได้ โอ้ เพราะฉะนั้นเวลาขึ้นรถเก๋งนี่ต้องใส่สายรัด เออ สายรัดนิรภัย แต่จักรยานก็ต้องใส่คือกันปลอดภัย จะมีว่า หยัง จักรยานสิไปใส่ใส่ เอา ก็ใส่ท้ายมันนี่เด้ เอาของตั้งไว้ท้ายแล้วสายรัด บ่สายรัด รถเซ่ซื่อมันก็ตกในของนั่น โอ้ มาจังเลย รอบคอบ รอบคอบ แต่ลิงนั่งถ่ายจักรยานเขายังสู่ผูกคอมันใส่ท้ายตัวเลยเนี่ย ต้องคิดจังซั่นติ โอ้ แล้วหลวงปู่เป็นจังได๋บัด นี้ หลวงปู่บ่เป็นไดเด้ล่ะ พอรถเซาติ่งนิ่งเฉยแล้วก็นั่งยองๆ คีบกอกยาแน่นติ๊กเลย ไทบ้านหุ่มบึ้มแล่นไป หลวงปู่เป็นจังได๋ โอ้ย กูไม่เป็นอะไรหรอกแล้วว่า กูไม่เป็นไรหรอก มันร่องของกูอะ บ่ต้องมาห่วงกูหรอก เอารถไปซ่อม สูบ่ต้องมาซ่อมกูหรอกแล้วว่า นี่ โอ้ หลวงปู่เป็นหยังเลย เอ๊ะ แต่ข้อยเห็นลูกศิษย์ลูกหาฟ้าวเอาหลวงปู่เข้าโรงพยาบาลเด้ ย่านลาวบ่สำบาย โอ้ เสียงเป็นหยังวะ โอ้ ช่างหัวมันตกคนเฮาขาดสิเจ็บ มันอยู่ซื่อๆ ก็เจ็บดอก บ่มีลางสังหรณ์บอกเหตุบ่ว่าสิเจ็บ ถามหาลาง มันก็มีมาตั้งแต่ไกล เจ้าของด่าเจ้าของพุ้นล่ะ เอา บ่ทันได้แต่งเสียเคราะห์บ่ตะพุ้น บ่แล้ว ข้อยก็ย้านคนฮู้เนาะ ก็ปิดบังมาเท่าซุมื้อนี่แหละล่ะ อ๋อ ปิดบังมันก็เซาด่าแล้วล่ะไป ช่างหัวมันตกคนเฮาขาดสิเจ็บ อยู่ซื่อๆ มันก็เจ็บดอก สิ่งใดมันสิเกิดมันก็ย่อมเกิด หลีกบ่ม้มก้มบ่วิด ขอกันกินหลายกว่านี้ ลูกผู้ชายแม่นบ่ แม่น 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 คันคือได้จังซั่นก็ดี แนวน้องแนวนุ่งเนาะ เอ๊ะ ความจริงเจ้าหน้าสิไปแจ้งความได้เอา แจ้งหยัง เอ้า มันทำลายร่างกายเฮา จนปากโป เขาสี่คนรุม แจ้งเอาหยัง ทำลาย แจ้งเอาหยังล่ะ เอ้า เฮาก็ได้ค่ายาตั๋ว ได้ค่ายา ได้เงิน ได้เงินแล้ว ทนายพุ้นเป็นผู้ได้เงิน ฮะ ทนาย ทนายจะได้ผู้เจ็บตั๋วใด อ้าว มันสิได้เงินไปไส มีแต่มันที่สิมาเอาเงินนำข่อยไปใช้ให้ข่อย เอ้า น้องข่อยมันบ่มีเงินจักคนเลยนั่น แต่ยามสิให้อยู่ยามกินมันสิเฮ็ดหยังจักเทื่อ แต่เวลากินข้าวถือถ้วยมันสิได้หยังกินตั๋ว นี่จักเฮ็ดหยัง เอ้า ติดหนี้ติดสินก็มีแต่ข่อยแต่นำไปใช้มัน ขึ้นเฮือนผู้ใหญ่บ้านจะว่าจักเที่ยวก็ข่อยนี่ตั๋ว ห่วย ออกกำหัวมันหยัง อ๋อ มันถือถ้วยมาเลยว่าค่ำมาแลงมา ข้าวก็บ่นึ่ง บ่ ค่ำมาถือกล่องมาเลย ดีตั๋วมันบ่บอกข่อยไปล้างให้เด้อ ข่อยตั้งไว้นอกซานมันว่า แน่ ถ้าเฮาว่าข้าวบ่ได้นึ่งเด้ ข้าวบ่ได้นึ่งมันว่าสิตายยังอยู่ คนออกก็เรียกแต่บ่จักนึ่งข้าวนึ่งน้ำไว้ถ่าผู้ถ่าคนพุ้นมันว่า เฮาทันว่าให้เอาล่ะยัง บ่แล้ว ถ้าลางเทื่อนึ่งกินใหม่โลดเลย เจ้าข่อยเอาหมดแล้วล่ะ ซุมอยู่นี่มันว่า ห่วย เบิ่งติ คันเฮาไปฟ้องนี่ ศาลสั่งปรับมันก็มาเอาเงินเฮานี่บ่ เอาเงินเฮาไปเสียอีก โดนมาแล้ว ทั้ง เจ็บทั้งเหม็นที่ซั่นนี่ บ่ว่าแต่เหม็นหรอก ขึ้นอืดพุ้น ไปซั่น ไปซั่น ไปใส่ยาเองซะไป เอาแน่ ห่วย คือบ่ไป มันสิบ่ดักอยู่หั่นติ ว้าย บ่ดักดอก ข่อยได้ยินเขาว่าเขาไปโรงพยาบาลแล้ว บ่เสียหัวดอก เพื่อความปลอดภัยไปทางพี้ดีกว่า บ่ไปทางพี้บ่ แล้วไปเอา แน่ ทางนี้ก็บ่ไปอีก โอ้ มันสี่คนพุ้นตั๋วบ่ได้แม่ สี่เขาก็บ่อยู่ดอก เพราะว่าเอาจังซี่ซะ เอาจังได๋ อยู่นำกันนี่ล่ะหมู่ เอ้า ข่อยบ่อยู่เด้ ข่อยประกาศให้เขาฮ้องเพลงแล้วข่อยสิไป นั่น พอดีตั๋ว หม่องนั่นล่ะหม่องข่อยสิตัดสินใจไป โอ้ย มาใจตรงกันแท้ ว้าย ข่อยบ่ให้เจ้าไปนำเลย เป็นบ้าติ อิหยังสมาสิเป็นคนจังซี่ ใจแคบ เพราะเราหวุยๆ สิมาปล่อยข่อยผู้เดียวก็ได้ ลงเรือลำเดียวก็แล้ว เพิ่งพาอาศัยกัน น้ำเพิ่งเรือ เสือเพิ่งป่า สิปล่อยข่อยถิ่มจังได๋ คนเดียวหัวหาย สองคนเพื่อนตาย สามคนเอากันคืนเมือบ้านได้ อยู่คนเดียวกับหัวเดียวก็เทียมรีบ อย่าถิ่มอย่าปากัน โอ้ย ก็ซ่างแล้ว หมู่ไปเอาความเจ็บความปวดมาให้ ก็สิไปเจ็บไปปวดนำหมู่ซะบ่ เอา บ่เบิ่งกันยามเจ็บเป็นอุ่น สิเบิ่งยามใด สิถามข่าวข่อยแต่ยามข่อยถืกเลขบ่ เออ ข่อยก็เอาตัวรอดเป็นยอดดี โอ้ย สิบ่ไข้จักเทื่อบ่น้อ คนมันคือสิโพดตะโบล่ะ เรื่องหยัง ข่อยสิไปนำเจ้า ข่อยก็ย้านถืกลูกหลงตั๋ว มันสิถืกได้จังได๋ ข่อยอยู่กลางเด้อ ไว้ อยู่กลางแล้วข่อยเป่งก่อนเลย บ่เป็นหยังดอก ซุมมีกันน็อกให้เพิ่งแน่ เพิ่งกันบ่ได้แนวนี้ ยังอีก ไผใส่ผู้นั้นปลอดภัย เอ้า ต้องใส่ทั้งผู้ขับขี่และผู้ซ้อนท้าย เอาอีกแล้วบาดนี้ เอ้า เพิ่นสิบอกบ่ บ่ได้ซื้อตั้งแต่ซุมอยู่บ้านบ่ไปไสมาไสติซั่น ข่อยแฮ่งเป็นคนไปหั่นมานี่อยู่ตายเลยแล้วกู จะบ่ได้ใส่เบิดหมวกกันน็อกก็ได้ บ่มีแล้ว ไม่หาเด้อซั่น กูตาย กูตาย เอานี่ อ้าย บ่คิดจะเปลี่ยนใบใหม่แน่ติ เอ้า ยังไปกวดน้ำหมู่อยู่ มันเก่าแล้วล่ะนี่ เออ ข่อยเงินน้อย สายฮัดข้างมันบ่ดี ข่อยสิไปซ่อมใส่เอาดอก เอาเลยเด้อบาดนี้ จะเป็นบ้าแล้ว ให้ข่อยซะ มักแท้ๆ มันเบอร์เดียวกันบ่ เบิ่งเด้อ มันใส่หัวข่อยได้บ่ ถอด อย่าเป็นบ้า อย่าเป็นบ้า เว้ย ขี้ที่ฮอดหมวกเลย ห้าขวบมึง ยัง มันบ่เป็นหมวกกันน็อก เจ้าใส่อยู่นี่แหม โอ้ย หัวคนตัวนี้ หัวจะได้มันคือหมวกกระดอกกระเดียด มันเป็นหัวธรรมดานี่นะ หัวหยังเนาะ หัวล้าน คือไหว โอ้ย แม่นอีหลีเลย ห้อยยุงกัดเข่าอยู่ ไป ไป หั่นละ ไปหั่น ข่อยจะเข้าห้องเพลง เออ ไปสักที นี่ นี่ เอ้า บ่ไปอีกล่ะ เออ เอา มันหยังเนาะนี่ ตาได้ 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 โอ้ย ตาได้ ตาได้ บิน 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 วิน บิน บิน โอ้ย ถืกตีหน่อยเดียวนึงเว้าเพี้ยนเลย ดอเป็นหลอแล้วบัดนี้ ไปบ่ได้ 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 จะมานั่งหยังอยู่นี่ล่ะ เอ้า แล้ววิน วิน เราสิไปนั่งหยังหั่นฮะเนี่ย โอ้ย มันวินอยู่นี่ก็สิไปนั่งอยู่พัทยาพุ้นติอีพ่อ โอ้ เขาสิฮ้องเพลงได้บัดนี้ ฮ้องไปติล่ะ บ่ได้เกี่ยวกันเด้กับผู้วินน่ะ โอ้ บ่เกี่ยวจังได๋ เขาสิเต้นนำแหม เต้นก็เต้นไปติ เขาก็เต้นจังได๋ เขาก็สิเต้นหั่นแหม ยังสมาสิเจาะจงเต้นแต่หม่องข่อยนั่งก็รอเขาเรียกแท้ โอ้ มันที่ของเขา มาจองไว้มื้อเหิงแล้วเนี่ย จะเว้าจังได๋ลูกเอ้ย นิ่มก็ได้ อดลุกหนีหั่นนะแม่งเอ้ย เป็นบ้าติ จังสิมาไล่คนป่วยย้ายหม่องแล้วเนี่ย ปากโป้เท่านี้ก็สิเอิ้นคนป่วยซะบ่เดี๋ยวนี้ เฮ้ย บัดเจ้าของเลยเนาะ ผมบ่มีพอเส้น ทำเป็นมีรังแค เบิ่งคักๆ แล้วมันบ่แม่นรังแคเลยนั่น ไม่หยังสั่น ขี้กากจังซี่ มันเป็นหยังมาจังสอบมาหยุ่งแต่หัวกูตินอคน สามเส้นหนึ่งสิเอามาหยุ่งหั่น ข่อยว่าไปซะนะเดี๋ยวนี้ โอ้ย โอ้ย วิน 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 โอ้ย โอ้ย ลูกหลานนี่ก็บ่มาเบิ่งมาแด่ ลูกหลาน ลูกหลาน มีลูกหลานอยู่บ่ โอ้ย ก็มีลูกเต็มบ้านหลานเต็มเมืองอะเนาะ ไสเหรอ บักวินโด วินโล วินโด มันไปไสล่ะ ลูกลุงบ่ดิน หาเด่นได้รถ ฮะ ซื้อรถซะบ่ แอวพ่อแอวแม่ซื้อรถ มันคือมีเงิน ขายกล้วยลอน ขายจักโต ขายกล้วยลอนสองโตจังพ่อออกไปออกรถ เออ ไปพูดเร็ว ออก จะได้ไปหาซื้อดุนแดก ไม่ ซื้อรถซื้อดุนแดก แดนอยู่หลีๆ ฮอดทางเดียวดอดุด เอ้า ด้งท่องด้อง เออ ดากจังไรก็บ่ขึ้น ดากเท่าใดแห่งใดด้งเดิก เออ ลิ้นเท่าใดแห่งใดด้งเดิก เดิกด้ง เดิกด้ง เออ เกียร์ขี้ตมออกดอก รถ 10 ล้อมาดาก ดากก็ดากไปแล้วว่าขาดปุ๊ด ไม่หยังล่ะ โอ้ ไปลากอีท่าใดจังพ่อรถขาดวะ พวกขาดได้แต่รถมันดุนแดกอะ โอ้ย วิน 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 ว้าย มันเป็นหยังอีก เออ โอ้ย โอ้ย วินได้ วินได้ โอ้ย มันมาเป็นระดอก โอ้ย เป็นระดอก โอ้ย บ่ไหว บ่ไหว วินได้ วินได้ ปานนั้นเป็นเก้าอยากไล่ลูกอยากไล่เมีย เอาได้รถไปอยากได้เมีย ทั้งเป็นนั่งรถ เออ ยังว่าพื้นหลานต่ออีกเยอะ นั่งรถเลาะบ้านแล้วก็ทั้งเป็นเดียวแด้ ผู้แถวผู้สาวมักผู้เหลวเพิ่นล่ะ มักไส มักคนอำเภอเลด อำเภอเลดอยู่ไส เอาอำเภอเลดอุดมนะ มักสาวบ้านไหน ออกไปทางกันทะดักน่าจะดอกจะดวยบ้านบายดื่ม ทางเดียวอยู่ดอกบัดนะ เขาเขียนไว้เดียวอันตะได้นะ อ๋อ บอกว่าคนบ้าดิ้นนำกันมันจังค่อยฮักกันดน มันอยู่ใกล้กันไปหามาสู่กันง่าย บ้าดิ้น บ้านใด นั่งสามล้อข้ามสะพานไปหั่น โอ้ย น้ำท่วมแล้วเด้ น้ำท่วมเฮาก็ดงเดียติ ดงเดีย เมื่อลมแล้ว เดียดมก็ด้อยตัว ด้อยไปไส ด้อยขึ้นตะพังตะดาดบ้าดิ้น ไปหยัง เดาะหาได้อยู่ได้กินจะมักดาบบ่ ดาบหยัง ข่อยมักดาบ ไปดาบหยัง ดาบปลาลุก เออ ดาบแข็งๆ อย่าไปดาบเดียวเด้อ ดาบแข็งๆ กินข้าวปลากระโหลนน้ำ ปลากระโหลนน้ำอย่าไปดวกเด้อมันผาด เฮ้ย ไม่ไผเขาบาปเป็นลวกเลย กินกับผักใส่ปลาไดก็แซ่บ ลวกหยังสั่น ลวกผักกะเหล่า โอ้ย บิน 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 ว้าย บินดูแท้ โอ้ย มันมาตะดอกสอง โอ้ โอ้ย สวย มาเอาพ่อลุงสูไปได้นะ โอ้ย กินข้าวแล้วข้าวบ่น้ำแล้ว เขาสิฮ้องเพลงเขาบ่ได้ฮ้อง มาเอาไปแน่สู เดี๋ยวใจเด้ อุบสิเพศแตกแดง แตกแดงหยังเขามาเอา แตกแดงหนังบ่ห่อห่มพันชั้นแดงแต่หล่น พูดล่ะ แดงแต่หล่นนางเอ้ย ไปก่อนอยู่ ห่วยพ่อดวง ฮะ มานั่งเด่นหนังอยู่นี่ บิน บินก็เว้าได้เถี่ย บ่เว้าได้ดอก เว้าหน่อยๆ คันได้เว้าได้เว้าจังได๋ดัว ได้ดัว บ่ได้ บ่ได้ เว้าธรรมดา ธรรมดา เออ อย่าดัวได้ได้ มันบ่แม่นดัวได้ ดูก็เด้ว โอ้ย อยากเด้วอยู่ มันบ่เด้วให้ อย่าดาก อย่าดาก ดากมันเป็นไง โอ้ย กูว่าสั่งอีแหลมแต่ อ๋อ อีแหลมบ่นี่ ดากกะโหลกกะเหลียวมันสิดุด เออ ทำเป็นดอแดะได้ มันบ่แม่นดอแดะเด้แหลม อ๋อ อีแหลม เว้าสักกีรีกีรีปานนั้นอยากไล่ผัว อ๋อ มักเบาอยู่บ่ โอ้ย หมดเท่านั้น เออ อำทำ ผู้บ่าวเพิ่นสีเหลียวกันนำทำ เออ แหลม เห็นหลานเคยแล้วบ่ สีแดง สีแดง เออ แดงมักบาสีชมพู เออ ป้าด แต่มันสิคือกัน คันแต่งงานไปกันได้ลูก ลูกตกด่างใต้กะวองหา เออ มันมืด เออ มันครึ้ม ไล่สีเหลียวกันก็โคตรเวิร์ด ลูกเคลียร์ขาละว่าแม่นแมวยันห้องแอ๊ก เอ้ย แล้วนี่นะ มักเบา เออ ลูกหลานเบิดเถอะ มันตั้งเว้ากีรีซื่อๆหรอก เออ ที่จริง ที่จริงมันหลีอยู่ ดีบ่ อีแดม อีแดม อีดอด อีดอด ลูกยายดวย เออ ดวยใด ดวยไอ้ฤทธิ์นั่นน่ะ ฤทธิ์ใด เอ้า ฤทธิ์เป่าแซกนำเฮา ใช่เหรอ บ่มา เป็นหยังบ่มา ขึ้นรถบ่ทันหมู่ เป็นหยังบ่ทัน เพิ่นไปดีสูบยาติล่ะ เออ สูบยาสูบบุหรี่อะ เขาไว้สูบบุหรี่อะ เออ เพิ่นไปดอยดีสูบอยู่ดังปั๊มน้ำมัน รถเขาแล่นออก แล่นขึ้นรถบ่ทัน ไอ้ขาเด็กไปก่อนอาดดา เต้าเดียว จักอยู่จังไรวะ เออ จักได้อยู่ได้กินแนวไรก็บ่รู้เนาะแดมเนาะ มันลีหลีจ้ะ เออ ยามมื้อเช้ามันพาออกกำลัง เออ แล่นอยู่รถสนามโรงเรียน ออกกำลังเล่นกีฬานะเว้ย อ๋อ ข่อยดมมันบ่ให้ลุกเลยเด้ มันดากแล่นเลย อ๋อ ดาก ดากจนจะว่าขาข่อยเดิน โอ้ย เดียดใดดิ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 ด เนาะแดม อย่าเว้าหลาย โอ้ย เอาไป อย่าว่าสั่นว่าซี่ตัวละ ไปส่งพี่แน่ลูก ไปละบาดนี้ เอาลูกหลานพาเอาไปใส่ยา เอา ตก เออ เอา อย่าเว้าเด้อบาดนี้เด้อ ข่อยไปถามเด้อเบิ่ง ห้ามเว้า โอ้ย ว้าย เป็นหยังอีก ไอ มันบ่เคยเห็นแต่คนไออะ มันเป็นจังเป็นสิบ่ให้ไอได้ติเดี๋ยวนี้ คันคอก็ไอตั๊ว คันอยู่นี่ก็ยังสิไปถ่ายอยู่เมืองอุบล มันก็เหลือเกินแล้วกูอะ โอ้ย จะมันอยู่ยากกินยากเว้ย นู่นๆ เท่านี้เว้ย ข่อยว่าแม่นเจ้าจาดข่อยนี่ล่ะ จาดที่หยัง ได้หยังแนวแลกเปลี่ยน มีแต่ให้กับด่า ข่อยสิไปแบบใหม่ ตาข่อยสิแนมเบิ่งเจ้า ข่อยบ่ไว้ใจ แต่ขาข่อยสิก้าวไป เบิ่งโลด เบิ่งหน้าข่อยมันบ่ลึบดอก โอ้ย ก้าวไปบ่เบิ่งหน้าเบิ่งหลัง เหยียบตีนมันแน่แม่ คันเหยียบตีนปั๊บ ปัญหาว่าหาเรียกมันหยุมสามเทื่อ สิได้เหงามือเจ้า เคยเห็นบ่เด็กน้อยเล่นไก่ เล่นไก่น้อย เอาไก่น้อยไปตีกับไก่ใหญ่ ไก่มันย่านกัน พอล้มพอตายจับนี่เนาะ ฮุบเอา ฮุบเอา ที่ขามันแถวนี้ซ้ำหมด ไก่ใหญ่ก็สิตอดบ่ถืก แต่หลบหน้าหลบหลัง ไก่น้อยอยู่ที่มันบ่ตั้งใจหลบเนาะ มันก็เจ็บคิงติล่ะ สามมื้อแต่ละยืนจังแจ๊จังสั่นจังแจ๊ ตากะตุ่มขี้มูกกะไหลว่ะเนี่ย เอาเงี้ยกินตอดเงี้ยก็บ่ถืก แต่ปานนั้นยังไปคุ้มมันหบกับอึ่งอีกเลยเนี่ยล่ะบัดนี้ ล่วงไป อึ่งตัวนั้นก็เป็นให้ โอ้ย อึ่งไก่ตอดไปได้แทนที่สิโดดเข้าป่าแฮ่งปุ้งใส่เขา ปุ้งไปปุ้งมาหมดยาง มันนี่มีท่าแล้วขึ้น อึ่งหมดยางแล้วแห้งเขาแห้งเขา ข่อยมาฮอดแล้ว บ่ต้องเว้า ฮอดก็ฮอด ซั่นตัวก็เว้าเรื่องกึ่งกับไอ้บ่ได้อึ่ง ตั๋วก็ตั๋วโพด โอ้ย คนข่อยตั๋วเจ้าจังได๋เด้อ คันถ้าว่ามันฮู้จักภาษาไทยเฮานั่นวะ เฮาว่าสิปาดดังไปอ้อม มันสิยืนให้ปาดบ่ เอ้า คันแม่นจังมันเจ้าสิบ่แม่นงุ้มดังแล่นขวมทงบ่เลยเหรอ เอาบ่ติงเลยบ่ ข่อยก็ลืมเนี่ย มึงคันแต่เบิ่งเจ้าว่าเบิ่งเด้อ ข่อยไปถามมึงก็ได้ เว้าไทยบ่เป็นอีหลีบ่ แม่นหยังดอกคะนี่ โอ้ย เฒ่านี้มาเป็นตาซังแท้ เอ้า ว่าสิไปกับพ่อล่อ พ่อล่อไปโลด โอ้ย เฒ่ามั่งตังเอ้ย ว่าสิไปถามตั๋ว เข้าไปคือเจ้าบ่มีแวดมีซ่อง สิมีโอกาสได้คุยได้ถามบ่ เป็นจังได๋ซั่น เคยเห็นบ่นินจา นินจาแบบใด ในหนังในโทรทัศน์ มุดดินจวดหนีน่ะ โอ้ ลาวเฮ็ดได้บ่ มื้อเช้านี้ ปาด มุดดินแกนไปเลย มุดน้ำนี่แล้ว มิดตีลีด บัดใจสิขาดจัง ผ่อขึ้นมา ขาดใจลงอีก คือว่าลาวมุดดินแกนหนีได้ซั่น มุดดินแกนนั่นพวกในหนังในนินจา ในหนังในโทรทัศน์ปู้นมุดดิน หมอนี่มันสามารถสิมุดดินได้ แต่หมากจกขุดดินสามเทื่อมันยังบ่จำหมากจกอยู่ แล้วมาเอามาเว้ารวมใส่กันเว้ย รวมใส่กันก็แยกเอาบ่เป็นบ่ เป็นที่เป็นไปซ่อนฮวกขี้เหี่ยติดมาก็สิกินฮอดขี้เหี่ยติเจ้า บ่ต้องเว้า เดี๋ยวข้อยสิไปถามเบิ่ง เว้าไทยบ่ได้อีหลีบ่ ไม่หยังอีก ลืมบอกอีก ลืมหยังล่ะ เคยเบิ่งบ่หนัง หนังหยัง หนังกำลังภายในแหม แบบใด เคยเห็นบ่ เอ้า เขาใส่ดาบฟันกัน เสียงซ่าง เสียงซ่าง ใส่วิชาตัวเบาไปเลย ส่วนมากสิสู้กันตอนกลางคืน แต่งตัวสีดำพรางกายเพื่อสิเอาตัวรอดง่าย โดดจากตึกนั่น โดดจากตึกนี่ เอาไปมาย่านเขาจับตัวได้หลายตัวท่าน ก่อนสิหายตัวควรกุ้มนะ ปาด ลาวเฮ็ดได้ซั่นบ่ มื้อเช้านี่ โอ้ พอควันมืดตึ๊บ ควันจางหายปั๊บ ลาวก็หายตัวเลย หน้าดำปี๋ปี๋ บ่ทันได้จูดซ้ำ ตีนมันไปตำสะดุดล้มคุบมือ มือกับตามันถืกกันเวิ้งล่ะ เข้าตาแสบแล้ว แต่แบบมือเสร็จ จะว่าเหี่ยแตก เหี่ยแตก ข่อยหัว โอ้ย เบิ่งหน้ามันดำว่ามันมาจากงานบุญบั้งไฟยโสธร ข่อยหัวผู้เดียวบ่คัก ข่อยเอิ้นแม่ป้าทองสากับพ่อลุงสิงห์มาหัวซอย บ่หัว หัวแล้วหัว หัว หัวจื้อ หัวโลด หัวซะ เจ้าคือบ่หัวนำข่อย ข่อยบ่เป็นผีบ้านำเจ้า ความมันเล่าว่าหายโต หายโต บ่ได้ว่าล้มคุบมือ เอาหายโตมันในหนังพุ้น คือเอามาเว้าข่อยฟังเฮ็ดหยังซั่น เอ้า หมอนี่มันสามารถสิหายโตได้ แต่ห่มบ่ห่มปิดหัว แต่มันใจสิขาด มันยังเอาหน้าป้อนออกมาอยู่ เจ้าสังเกตจังเนาะ เข้าหน้าบ่คือคนไทยจักเม็ด คือพวกซามูไรพวกละอ่อนตั ว เอ้า มันคือว่าซั่น เจ้าสังเกตยังไง สังเกตคิ้ว เป็นหยัง โปโปนั่นคือสิไปแล่นตำต้นไม้วะ ไปตำมันหยังต้นไม้ อ้าว ก็แผ่นดินไหวอยู่เมืองโกเบเด้อีพ่อ เอาตอนนั้นได้อยู่หั่นบ่ เออ หนีล้มหนีตาย ตะเกียกตะกาย ข้างเกาะดินหนี ข้างๆ บ่ใหญ่แน่ สมาสิหนีวิด ตักดินแต่ละบาทว่าบ่รถแมคโครก็บ่ปานเท่านั้น บ่ สังเกตอีกทีเด้อ ดังคือดังคนไทยจักเม็ด คือหยัง คือกบนอนเว้นนี่ เอ้า เมเปดเลียดอยู่ดังจะได้บ่กระดอกกระเดียดเนาะ เออ เผาไฟใส่ฝักออมมึงเด้อ เออ ออมกบละบาดนี่ โอ้ย หูดใบบักพริกอ่อนลงมา ก็ลงน้ำที่เขาเอิ้นลูกโดด ลูกโดด ผักจะไปใส่อย่างเดียว ใส่หลายๆ อย่างแน่ ผักไทแน่ ผักกะแยงแน่ เออ ผมมาลำแล้ว เอา ซ่อมดอกบักอื้อแน่ เออ ดอกอีหุ่มก็ใส่เนาะ เออ หมากแข้งเป็นไส้หูดลงไป พวก หูด หมากเขียฝานลงหน่อยนึง หูด โอ้ย ออมกบละบาดนี่ แต่ว่าเฮาจะไปใส่น้ำไหลเนี่ย มันกลายเป็นต้มเป็น มันลวงน้ำมันแซ่บเนี่ย มันออมแล้วบาดเนี่ย เออ ใส่น้ำซิวจุจังไง บาดเนี่ยก็เข้าเบียร์เส้นนิด เออ นิดนึง แล้วบาดเนี่ยก็หัวขิงลงใส่น้ำ เออ โอ้ย แซ่บคักบาดนี่ อยากให้มันคือ โอ้ย ที่จริงปลาแดกเฮาจะไปถิ่มใส่เมิดโต เป็นยังไง เฮาใจเอาตั้งแต่เนื้อมัน เอากลางมันถิ่ม เออ ก่อนเฮาสิปรุง เออ หูดผักนางตูนางเลิศ ผักอีตู ผักอีเลิศ สุภาพแน่ การเว้าการจานั่น แต่งตัวสุภาพเรียบร้อย บัดเวลาเว้าแล้ว อีตูพะนะ ต้องนั่งตู่นั่งเลิศ มันจังส่วนรับประทาน มาบอกคุณตู่ซะสั่นให้มัน โอ้ย แล้ว มันสิหนักเกินไป แต่นี่ก็พอแฮงแล้วล่ะ เออ นั่งตู่ เอา เฮาตักใส่ถ้วยก็ซดกิน คุยกิน อ่ะ พอกินอิ่มแล้ว เฮ้ย มันบ่แม่นอ่อมกบ กลายเป็นอ่อมดัง ฮากแตกแล้ว โอ้ อ้ายเจ้าเพิ่นเผลอป่วยมาฮอดแล้ว อ้ายเจ้าเพิ่นเว้าข่อยฟังหนึ่งหั่น ว่าเจ้าไปอยู่ประเทศญี่ปุ่น เออ แล้วบ่ได้เว้าไทยจักเทื่อ เว้าแต่ภาษาญี่ปุ่น เอาไปเอามาลืมภาษาไทย เว้าไทยบ่เป็นเลย แม่นอยู่บ่ แม่นครับ นี่น้อง ข่อยเชื่อเจ้าแล้วบาดนี้ คนจังข่อยมันตั๋วบ่เป็น ข่อยสิได้จื่อไว้ว่าคนลักษณะนี้ตั๋วไผบ่เป็น ข่อยไปถามมากับตัวข่อยเองเลยหนึ่งหั่น อันไปอยู่พุ้นโดนปานใด 4 ปีครึ่งครับ บ่ได้เว้าไทยจักเทื่อเลยบ่ เว้าตั้งแต่ญี่ปุ่นเท่าเดี๋ยวนี้แหละครับ ปาด เป็นที่น่าเห็นใจ ไปอยู่พุ้น 4 ปีบ่ได้เว้าไทยจักเทื่อ เอ้า มันก็ลึงไปภาษา เอาเด็กน้อยๆ ลองเอาไว้เบิ่ง เอาเด็กน้อยๆ เอา เอาไปใส่ เอามากรุงเทพฯนี่แหละ เด็กน้อยอีสานบ้านเฮานี่ล่ะ โอ้ บ่ต้องเอาไปญี่ปุ่นหรอก เพื่อพิสูจน์กันง่ายๆ เอามากรุงเทพฯ มันสิว่า เออ แล้วบ่ต้องเอามาโดน 4 เดือน บ่ต้อง 4 ปี 4 เดือน เอากลับไป เอาเมืองอีสานบัดนี้ เออ เว้าไทยกรุงเทพฯ แยะ ลืมภาษาอีสานเฮาเลย โอ้ย เอามาแต่น้อยปานนั้น บ่ว่าแต่ลืมภาษาแล้ว ลืมหนทางเมือบ้านหมด แล้ว นั่นแล้ว อันเจ้าสิลงไปอีกบ่นี่ มาเลยเหรอครับ มาเลย ครับ บ่ต้องเสียใจ ฮะ เราสิลึงคืนอยู่ ลึงคืนก็ฮู้ว่าลึงคืน เทื่อสิได้ภาษาไทยคืนมาใช้หมดทุกคำ ต้องใช้เวลาทบทวน 4 ปีครึ่งคือเก่า เจ้าก็เว้ากับเขาดูๆ นี่ติ ไปได้ เฮ้ย ไปน้องกัน ข่อยก็บ่อยากเสี่ยงมาได้แล้ว อย่ามันพาจูดมือหน้าดำเว้ย เอ้า ล่วง เฒ่าพ่อ ฮะ ยามมานี่ผมสิเว้าหนึ่งให้ฟัง เออ เว้าโลด อย่าไปซ่าลาว เฒ่าเว้าล่วงเว้าหลายน่ะ เว้าหลายอีหลีเด้นี่ โอ้ย เท่านี้ก็ว่าเว้าหลาย โพด ประหยัดที่สุดเลยตัวนี้ ประหยัดแฮง ตามธรรมดาข่อยบ่ใคร่ปากบ่ใคร่เว้าแล้ว บ่เชื่อไปเบิ่งติล่ะ ยามข่อยนอนหลับ นั่น โอ้ย นอนหลับก็สิเว้าก็โพดเด้คนแหม ตั้งยุงบ่เลิกอีหลีเด้เจ้านี่ เออ เสริมเติมดีแท้ๆ ตัวเพิ่นน่ะ เออ เซายุงเด้อ อยู่ซื่อๆ ข่อยสิคุยกันให้แม่แล้วมันทั่ว ยุงบ่เลิกหลาย อย่าไปซ่าลาวพ่อ เออ ผมสิเว้าให้ฟัง เออ เว้าโลด มื้อผมกลับจากประเทศญี่ปุ่นน่ะเด้ เออ เป็นมื้อที่ผมดีใจที่สุดภายใน 4 ปีที่ผ่านมา เอา ดีใจเฮ็ดหยัง เอา สิได้กลับบ้านเด้พ่อ บ้านอยู่ไส บ้านดอนหัน อำเภอบ้านฝาง จังหวัดขอนแก่น บ้านดอนหัน อำเภอบ้านฝาง ครับ ไปจองตั๋วเครื่องบินตั๋ว เอา จองอยู่ไส จองอยู่ประเทศญี่ปุ่นตั๋วเนาะ เออ บ่ นึกว่ามันจองอยู่ดอนเมืองนี่ บ้าติ มาฮอดบ้านเจ้าของแล้ว ยังสิไปเริ่มต้นขี่มาแต่ญี่ปุ่นอยู่เถอะบ่ นั่น ว่าสิบ่เว้านำดอก ขีนหูแลงแงงแลงแงงอยู่ แม่นอีหลีล่ะ เว้าเป็นตะเล่าเว้านำเลยเจ้า เว้าบ่คิดบ่อัน จองตั๋วอยู่ประเทศญี่ปุ่นฮอดขอนแก่น เออ ได้มื้อก็นั่งเครื่องบักใหญ่มาพ่อ เออ มาเลย ฮอดดอนเมืองกรุงเทพฯ เออ เปลี่ยนเครื่องน้อยไปลงขอนแก่นเด้ เอ้า ไปลงขอนแก่นบ่ซิบ่ ครับผม คือบ่ลงบ้านดอนหัน อำเภอบ้านฝาง บ้านเจ้าของหั่น โอ้ย อำเภอบ้านฝางมันบ่มีสนามบินเด้พ่อ เอา ต้องลงสนามบินบ่แนวนี้ โอ้ย เครื่องบินเด้ บ่แม่นโคมลมโคมไฟ พอสิลงกลางทุ่งนาได้เด้เดี๋ยวนี้ บ่จักเว้ย โอ้ย บ่แม่ โคมลมโคมไฟก็ลองมาติแล้ว คันข้างกอไผ่เหลือแต่กลางลำไม้ คันกอเขาสิลากลงหั่น มาฮอดบ้านแทนที่สิเห็นหน้าลูกหน้าเมีย มันถอนกระดูกใส่ขวดโหลไปไว้วัดนั่นตั๊ว แม่น ข่อยบ่ฮู้เว้ย ลงสนามบินขอนแก่น เออ สนามบินเลย เมียไปฮับอีพ่อหม่องมันดีใจบาด เฮ้ย ดีใจ แล่นใส่เมียยังบอกภาษาญี่ปุ่นเลยครับ จะว่าจังได๋ล่ะ โอ้ แม่อีปุย แต่เมียแล่นไปฮับผัวก็ยังใส่ภาษาญี่ปุ่นเว้ย เว้าตอบว่าจังได๋ โอ้ย บ่สามารถสิแปลเป็นภาษาไทยได้ มันแค้นก่อนหัวเขาอ่อนนำ นั่น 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 อันอาหารการกินในอยู่ประเทศญี่ปุ่นเฮ็ดจังได๋ ก็กินตั้งแต่อาหารญี่ปุ่นตั๊วพ่อ ตลอดเลยบ่ ตลอดเลย บ่แม่นเจ้าลึงอาหารญี่ปุ่นแล้วบ่หั่นนี่ โอ้ย จักลึงบ่ลึงแล้ว อาหารบ้านเจ้าของมันสิต่อยปากได้บ่ ปากโพ่งเบิดอะ สิเหลียวเบิ่งซื่อๆ ก็แสบลิ้นแล้ว โอ้ มันเผ็ดมันเค็มกว่ากันนี่ล่ะ อันสิบ่ยากนำลูกนำเมียหาอยู่ให้กินบ่ โอ้ ก็ยากนำเขาคือเก่าล่ะ เขาเป็นแม่บ้าน เออ หน้าที่เขาแม่นบ่ล่ะ เขาต้องสั่งซื้ออาหารจากประเทศญี่ปุ่นทุกอาทิตย์ตั๊วพ่อ แล้วก็ส่งมาให้อยู่บ่ล่ะ ส่งมา เขาส่งเงินไปก่อนนะเด้ ให้เนี่ย อันมีหยังในอาหารญี่ปุ่นที่เขาส่งมา ซุปเห็ดกระด้าง ย่างน้ำตก ซกเล็กงัว ขั่วเอี่ยน เยี่ยนบักเขือ ส้มปลาน้อย ก้อยกะปอม อ่อมนกหาบ ลาบปลาตอง ยังบ่เลยฮอดหมกแม่เป้งพุ้นโลด บ่ต้อง บ่ต้อง ลวกดอกกระเจียวก็บ่ต้อง ข้อยฮู้อยู่ว่า แค่นี้ก็ฮู้ว่าหากินยากพอแฮงแล้ว คันเขาบ่ส่งมาให้อดอาหารเลยเพิ่นนี่ แล้วมันสิอึดอยู่เมืองไทย โอ้ย เว้าหลายเจ้าน่ะ มีบ่ปลาตอง โอ้ย มีหลายกว่านั้นซ้ ำ มี มันสิบ่เป็นอาหารญี่ปุ่นติ เขาก็เฮ็ดเอาตั๊วเนาะ เฮ็ดเป็นบ่ เฮ็ดเป็นบ่ เพียงสิบ่เป็น ปรุงไปนำ เว้าภาษาญี่ปุ่นไปนำ ก็เป็นอาหารญี่ปุ่นนั่นตั๊ว อิหยังว่าอยู่กับปากกับเว้าเฮานี่แหละ บ่ เมื่อที่บ้านเฮาชวนกันปั๊บไปกินข้าวป่าตั๊ว เออ ป่ามันบ่มีข้าวเด้ ก็นึ่งไปแต่บ้านนี่เด้ล่ะ เอ้า บ่ได้ไปเอาอยู่ป่าบ่ ป่าติ ป่ามันสินึ่งข้าวไว้ถ่าเจ้า จะไปตอกแห้งตั๊วอยู่ เฮ็ดเอาแต่งเอาตั๊วพ่อ จักแล้วเว้ย นึกว่าห่อไป นึกว่าไปเอาอยู่ป่า อันตอนเฮาไปจองตั๋วอยู่ประเทศญี่ปุ่น เฮาว่าจังได๋เหรอ ไปถามเขาตั๊วเนาะ ถามว่าจังได๋ あのすいません あのすいません タイ帰りはタイインターナショナル 日本語タイขอนแก่น県いくら ตั๊ว บ่อนใดบ่อนว่าดื่มเหล้า ดื่มโนโม ห่อหมก บ่แม่นห่อหมก飲む ดื่ม 飲む ดื่ม เหล้าเด้ล่ะ 酒よ。 酒よ。 คันซั่นดื่มเหล้านี่ก็ 飲む酒よ。 そうです。 กุจิกุจิ กุจิหม่องนี้ตั๊ว ฮะ หม่องนี้ เอ้า เขาเว้าภาษาญี่ปุ่นซะบ่หั่นนี่ เอา ข้อยว่ามันจะฮู้บ่แม่นติเลย บ่แล้ว เขาก็เว้าซาวไปซื่อๆ ติดอก ไปถืกภาษาญี่ปุ่นเลยบ่ ถืกตั๊วแหละพ่อ ที่จริงมันสิถืกหลายเทื่อหลายคำเลย แต่ว่าเฮาบ่เข้าใจความหมายคำที่เฮาเว้าไป บ่แม่นภาษาเฮาเด้ เออ แม่น คำว่ากุจิคือหม่องนี้ หม่องนี้ คือจั่งเอิ้นให้ทองใสหม่องนี้สิ เอิ้นจั่งใด๋ ทองใสซัง ทองใสซัง อ้าว คือซัง ซังภาษาญี่ปุ่นว่าเอิ้นคุณ เอิ้นชื่อก่อน เอิ้นคุณนำก้นญี่ปุ่นนั่น อ๋อ คันซั่นทองใสซังนี่ก็คุณทองใส คุณทองใส มามาซังเด้ คุณแม่ อ๋อ คุณพ่อก็โอโตซัง โอโตซัง ลุงก็โอจิซัง โอจิซัง น้าบ่าวล่ะ น้าบ่าวก็ น้าบ่าวซัง จุ๊ไอ้ ไปซังน้าบ่าวเฮ็ดหยังหั่นนี่ สิซอไปตายหยังก็ดอกกระเดื่อเว้ย เออ มันคือฮ้ายแต่บ่ล่ะ อยากฮู้ตั๊ว จั่งถามก็บอกว่าเรื่องหยัง มันบ่แม่นภาษาพ่อข้อย พ่อเสด็จบ่สุขุสุขวมปานนั้นเฮ็ดให้แม่ เออ เฮ้ย ได้บ่ได้ ว่าจะได้ไปข้อยก็เสียหมดแล้ว ข้อยบ่ได้ไปนำนะ แม่นแล้วเจ้า หามีคนฮู้เฮ็ดจั่งใด๋ล่ะ ข้อยก็ซังเพิ่นแล้ว เฮาบ่ได้ถามเพิ่นเว้ย โอ้ย มันอยากอายเพิ่นนี่แล้วล่ะ อายหยัง เฮาคุยกันต่างหาก บ่อายจั่งใด๋ ซุมข้อยเว้ามานี่มันถืกบ่ได้ใครตั๊วนั่น ว้าย ห่วย เว้ย เว้าอยู่เดี๋ยวนี้มันตั๋วกันดอกกัน โอ้ย ญี่ปุ่นบ้านดอนหัน เออ กูมันซังจั่งละเหือ ทองใสซัง ทองใสซัง กุจิ กุจิ ฮายากุ ฮายากุ เอ้า แม่นหยังฮายากุ เร็วๆ เร็วๆ คุณทองใสมานี่เร็วๆ ละ อ๋อ กุจิก็ได้ โคโก้ก็ได้เด้อ เฮ้ย นั่น เชื่อเขาบ่ล่ะ เชื่อหยัง ฟังไปฟังมา มันคือภาษาบ้านเฮาก็ยัง คือจั่งใด๋ กุจิเขียดโม่ กุจิเขียดโม่ ย่างจึงจึกจึงจึก เฮ้ย โอ้ย เฒ่าตาตีบ เฒ่าหูหาสะแตก เออ หากิน สิกินท่าเดียวเจ้านั่นน่ะ เออ บ่แม่นกุจิเขียดโม่ กุจิหม่องนี้ โคโก้ที่นี่ อันนั้นบ่แม่นย่างจึงจึก ฮายากุเร็วๆ กุจิ หม่องนี้ ฮายากุ เร็วๆ 飲む ดื่ม 酒よ เหล้า ありがとう ขอบคุณครับ อายิโนโมโตะ ผงชูรส มันได้ภาษาญี่ปุ่นอีหลีหมอนี่ จะมันมักแฮ่งกินแฮ่งหัวหลกหัวหลอนเบิด เฮ้ย